বিসমিল্লাহির রহমানির রহিম। জাইসা নিবেদিত মঞ্জুর মোর্শেদ প্রযোজিত আসল সিডি পেতে হলে মিউজিক প্লাসের লোগো দেখে কিনুন। মিউজিক প্লাস, গাছবাড়িয়া, চন্দনাইশ পৌর এলাকা। Mobile number 01815882788. जान से प्यारा राजे दुलारा, जान से प्यारा राजे दुलारा, रहमत की सरकार नबी जी। আল্লাহ। সূরা নাজম। আল্লাহ হদ্দে, يمنون عليك أن أسلموا। রসুল, মানুষ হদুনে কলমা ফরি অনরে এগাজা দেখাই দের। আঁরা কলমা ফরি দে, আঁরা কলমা ফরি দে। তুই এনে রসুল এন গরে দে, খোদা খবরদার, ইন দেখাই ন this. In দেখাই ন this. قل, নবী আপনি বলে দিন, لا تمنوا علي إسلامكم। তোমরা যে মুসলমান হয়েছ, এটা আমাকে খোঁটা দিও না। بل الله يمن عليكم أن هداكم للإيمان। খোঁটা দেওয়ার অধিকার একমাত্র আল্লাহর। তোমাদের মতো অনেক মানুষ ঘুরতেছে, আর আল্লাহ তোমাদেরকে ঈমান দান করেছেন, এটাই আল্লাহ খোঁটা দিতে পারেন। বড় গরি হও, সুবহানাল্লাহ। খোঁটা দিবার অধিকার কার? আর আল্লাহ। হ্যাঁ? নগরপাড়ার মানুষ আশপাশর বেগ্গুন আইস্যে না এডে মাহফিলত? ন আইয়্যে বুলি হর। ঘরর মাইনষে হদ্দে ন আইয়্যে তই, আঁই আর হত্তুন হইয়ুম আইস্যি। এতল্লা হইদ্দি, কেন? আঁই মাহফিলত আইস্যি যারা এন ন হইয়ুন। আল্লায় অনরে মাহফিলত আইন্যে দে। সুবহানাল্লাহ। আল্লার দয়া হন, আল্লার দয়া, দয়া, দয়া। বলেছিলাম খানা লাইবো, আল্লায় খানা আগে বানাইয়্যে, বউত বানাইয়্যে, ফন্নান সহজ গরি দিয়্যে। 2 নম্বরত ফানি লাইবো, ফানিরে আল্লায় আঁরার আগে বানাইয়্যে, বউত বানাইয়্যে, ফন্নান সহজ গরি দিয়্যে। ইয়াত্তুন বারে বেশি বাতাস লাইবো, বাতাস ইয়ানরও আল্লায় আঁরার আগে বানাইয়্যে, বেশি বানাইয়্যে এবং ফন্নান নিয়াস গালে লয় না, কুনা নাকে লয় দে, না চোগে লয়, না আতে লয়, এনকে মানুষ হঅ না, নাকে। তো বাতাস হডে, ওই অডা আছে, তুনানি এনগরি লইবো দে না, না নাকর গোড়াত আছে, এনগরি সহজ গরি দিয়্যে আল্লায়, ঠিক কি না হঅ না? ইন বেগ্গিনত 1 নম্বরত কি লাগে দে, ওই দে দয়া, দয়া, দয়া। আল্লায় বারবার দেখাই দিয়ে দে, খোঁড়া দিয়ে দে, তোরা আছিলি না, তোরারে বানাই দিনু না। كيف تكفرون بالله وكنتم أمواتا فأحياكم। আল্লার নাফরমানি কেনে গরর? كنتم أمواتا, তোরা তো কেউই ন আছিলি, তোরার অস্তিত্ব ন আছিল। فأحياكم أي فأوجدكم, আল্লায় তোরারে সৃষ্টি গইজ্যে। সুবহানাল্লাহ। আলিফ লামর 3 নম্বর পৃষ্ঠাত আল্লাহ হদ্দে, يا أيها الناس اعبدوا ربكم الذي خلقكم। ও মানুষ অল, ওই খোদার এবাদত গইজ্যো না, যিবায় তোরারে সৃষ্টি গইজ্যে। সুবহানাল্লাহ। 4 নম্বর ফারার 16 নম্বর পৃষ্ঠাত হদ্দে আল্লায়, يا أيها الناس اتقوا ربكم الذي خلقكم। ও মানুষ অল, ডরাইলে আল্লারে ডরা, যে আল্লায় তোরারে বানাইয়্যে। সুবহানাল্লাহ। আমপারাত গেলে সূরা ইনফিতার, إذا السماء انفطرت। এডে হদ্দে, يا أيها الإنسان ما غرك بربك الكريم الذي خلقك। ও মানুষ, ওই আল্লারে কেনে ভুলি গেলি, যে আল্লায় তোরারে বানাইয়্যে। সুবহানাল্লাহ। তইলে বানাইতে, বানানোর ফরে না খানা, ফানি, বাতাস, অনে ন হঅ না। ফইল্যা বানাইয়্যে দে, ইয়ান তো আল্লার দয়া। মাতো না ওয়া। বানানোর ফরে হুশ ন রাখে, খানা বানাই দিয়ে, ফন্নান সোজা গরি দিয়ে। ইয়ার ফরেদি তিরেশ দিয়ে দে ফানি বানাই দিয়ে, ফন্নান সোজা গরি দিয়ে। ইয়ার ফরেদি আঁরে আল্লাহ বায়ুমণ্ডলর প্রাণী বানাই, আঁরে যদি কেউ ফানির ভিতর চিবি ধরে, অথবা যদি আঁর নাক্কো চিবি ধরে, মরি যাইয়ুম। বাতাস ঢুকিত ন ফারে দে, তইলে বাতাসর বউত দরকার। ইয়ানও আল্লায় আগে বানাইয়ে, প্রচুর বানাইয়ে, এবং ফন্নান সোজা গরি দিয়ে। বাবা, ইন বেগ্গিনর আগদি কি লাইবো? হঅ না, দয়া লাইবো। ও মালিক, হাছ। 4 নম্বর ফারা, 9 নম্বর ফিষ্টাত আল্লাহ পাক ফরমাতুন, لمغفرة من الله ورحمة خير مما يجمعون। বান্দারে, সারা জীবন যেতিক্কিন সম্পদ জুড়াবি, বেগ্গিন এক ফাল্লাত দে, আঁর রহমতর ভান্ডার নবীরে আরেক ফাল্লাত দে, দেখিবি আঁর নবীর ফাল্লা ভারী অইবো। সুবহানাল্লাহ। আঁর রসুলর ফাল্লা রহমত। আল্লাহত্তুন ফুছার লইলাম, মালিক, ইন বেগ্গিন দিয়স, ইন বেগ্গিন তো রহমত ছাড়া ফা ন যায়, দয়া ছাড়া ফা ন যায়। ওই রহমতর ব্যবস্থা কি গইজ্জস? যে সমত লাইবো, এই সমত আগদি দয়া, ফরদি দেওয়া। সুবহানাল্লাহ। আগদি দয়া। আঁত্তুন এনে এই মুহূর্তে ভুক লাইগ্যে, খানা লাইবো, খানার লাই আঁরে মিলার। তইলে মিলার দে আগদি দয়া, ফরে দেওয়া। বুঝন না? আগে কি? দয়া। প্রত্যেকটা মুহূর্তে মুহূর্তে কি লাগে? কারণ দয়া ছাড়া পাওয়া যায় না, দয়া ছাড়া দেয় না, দয়া ছাড়া পাওয়া। হতা বুঝিলে তো মজা আইবো, নইলে তো নু, নইলে তো নু। আল্লাহর দয়া আগদি, ভাত দেওন, ফানি দেওন, বাতাস দেওন, ইয়ান দেওন, ইয়ান দেওন ফরদি। দয়া? তা আল্লাহ, তোঁর দয়া ছাড়া তো সম্ভব নয় কি? তোঁর দয়ার বন্দোবস্ত কি? তো আল্লাহ পাকে জবাব দিয়ে, وما أرسلناك إلا رحمة للعالمين। আমার বান্দারে, আমি তো কোরআনে বলে দিয়েছি, আমার দয়া লাগবে, লাগবে, দয়া ছাড়া কিছু পাওয়া যায় না। আর শুনে নে, তোর কাছে খানা আছে, পানি আছে, বাতাস আছে, মনে রাখবি দয়া ছাড়া সম্ভব না। সেই দয়া হচ্ছেন আমার প্রিয় রসুল। নারায়ে তাকবীর! আল্লাহ। নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ! শাহে মদিনা! জিন্দাবাদ। লক্ষ্য গরো, আঁরার ক্ষেত্রে ন হইদি বেগ্গুনর ক্ষেত্রে। একবারে আরশ বানাইয়ে দে আল্লায়। দয়া গরি ন বানায় না? না আরশ জোর গরি গিয়ে দে? কুরসি? মাতো না। আল্লায় বানাইয়ে না ন বানায়? আল্লাহর দয়া আছে না নাই? তো দয়া আগে না আরশ আগে? দয়া আগে না কুরসি আগে? দয়া আগে না লওহ কলম আগে? দয়া আগে না আসমান অল আগে? আল্লাহর রহমত আগে নাকি জমিন অল আগে? আল্লাহর রহমত আগে না আল্লাহর সৃষ্টি আগে? রহমত আগে। এ হতার লাই আল্লাহ এ হতা বুঝাইতো চাদ্দে, হে আঁর বান্দা অক্কল, মনত রাবি, তোরারে বেগ্গিন দি, তোরারে বানাই, কিন্তু তোরারে যা দি বেগ্গিনর আগে আঁর দয়া, আঁর মায়ার মূর্ত প্রতীক আঁর রসুলরে বানাই। ডঁর গরি হও, সুবহানাল্লাহ। আল্লাহ। নারায়ে রিসালাত! নারায়ে গাউসিয়া! শাহে মদিনা! ঈদে মিলাদুন নবী! জিন্দাবাদ। সবার আগে রসুল, সবার আগে, মাতো না। বেকর আগে কি? হ্যাঁ, বেকর আগে রসুল। এই জন্য আমরা সুন্নিদের আকীদা কি? আমরা সুন্নি মুসলমানের আকীদা, আমাদের নবী সবার আগের সৃষ্টি। সুবহানাল্লাহ হও না। ইনকি, ইনকি, কি, কি? বাজি, হইদ্দিন শুনা। আর কিছু দম ফইল্লে, ইন ফইল্লে উড়িবার আগে দে। উড়িবার আগে দে। উড়িবার ফরে ন। আঁরার লাইন হনিক্কা ন বদলাইস। লাইন যিবার থাইক্কো ইবার রাবি। আঁই লইয়েরে হনো দরকার নাই। ইন এলদি যারগই। ন বুঝো? মানে এক লাইন উগ্গা হতা কা হর, আঁই লাইন কি গরি ফেলাই? ডাইভার্ট গরি দি। আঁই তোঁয়ার হাম ইয়ানত খুশি অই ন ফাইল্লাম, যা লেইক্কো। তোঁয়ার লেখা ইবার উঅরে খুশি অই ন ফাইল্লাম। আঁই ক্ষোভ প্রকাশ গইল্লাম। তুঁই মনে গইজ্জো দে আঁই মসজিদর এহেন ইমাম ফাল্লা। এইল্লা ন চিনো, চিনি রাইক্কো। আঁই জামেয়ার মুহাদ্দিস, আঁই ফত্তি মৌলভী সাব ন। হনো কিছু হইলে ইন দিবি দে আগদি হনো এক্কান হানত দিলে। হানত দিয়ন কিন্তু ইয়ে আছে। ইন আঁত্তুন মনত আছে। আর এক্কান দিয়ন মানি কি রইল? লাইন ফিরাই দিয়ন। বাধাগ্রস্ত গরন। কিল্লা সুন্দর দিয়স দে। দামি শুনছু। اللهم صل على مولانا محمد وعلى سيدنا. يا رسول الله، حبيب خالق یکتا تویی، برگزیدہ ذوالجلال پاک بے ہمتا تویی۔ اللهم وعلى سيدنا. يا رسول الله، تو دانی امتانت عاجزند، عاجزاں را رهنما، جملہ را مأوا تویی۔ اللهم مولانا محمد وعلى. তাহলে কি বলছিলাম? কি হইলাম? যা যা লাগে, ইন যাল্লায় লাগে, ইবারে আগে বানাইয়ে না ফরে বানাইয়ে? জি, জি। তইলে আঁরাল্লাই হানা লাগে, হানা আগে বানাইয়ে, বেশি বানাইয়ে, ফন্নান সোজা গরি দিয়ে। হতা তিনন তিনন খেয়াল রাইবান। আঁরাল্লাই ফানি লাগে, ফানিরে আঁর আগে বানাইয়ে, আল্লায় প্রচুর বানাইয়ে এবং ফন্নান সহজ গরি দিয়ে। 3 নম্বরত আঁর নিঃশ্বাসর লাই বাতাস লাগে। কি লাগে? বাতাস লাগে। বাতাস ইয়ানরে আল্লায় আঁর আগে বানাইয়ে। 2 নম্বরত প্রচুর বানাইয়ে। 3 নম্বরত ফন্নান সহজ গরি দিয়ে, নাকর গোড়াত, অয় না? এহন 4 নম্বরত বেগ্গিনর আগদি আল্লার রহমত লাগে। কি লাগে? রহমত ছাড়া কিছুই। আমার আল্লাহ বলেন, রহমত যদি চিনতে চাও, রহমতের পরিচয় যদি পেতে চাও, তাহলে জেনে রাখো, আমার প্রিয় নবী হচ্ছেন আমার রহমতের প্রতিচ্ছবি, মূর্ত ছবি। ডঁর গরি হঅ সুবহানাল্লাহ। এক্কান বুঝিলাম দে হন্নান, অর্থাৎ আল্লায় আল্লার হাবিবরে সমস্ত সৃষ্টির, ন মাতে? আরশ নাই, রসুল আছে, কুরসি নাই, রসুল আছে, লওহ নাই, রসুল আছে, কলম নাই, রসুল আছে। সাত আসমান নাই, রসুল আছে, সাতখান জমিন নাই, রসুল আছে, চন্দ্র সূর্য গ্রহ নক্ষত্র নাই, রসুল আছে, গাছপালা তরুলতা কিচ্ছু নাই, রসুল আছে। খোদার সৃষ্টি বলি কিচ্ছু নাই, স্রষ্টা আছে একমাত্র, সৃষ্টি হিসাবে আঁর রসুল আছে। অতএব কি বুঝিলা? রসুল আরবির সৃষ্টি সবার আগে। আউয়ালু মা খালাকাল্লাহ, আউয়ালু মা খালাকাল্লাহ। আল্লাহ বেয়াগ্গর আগে রসুল ইবারে বানাইয়ে। এইবার আধা বিয়ারি জাঁচর খবর ন লইস। ওডা আধা বিয়ারি, তুই আড়তত্তুন অল্ফ গরি লবি, আনি এনে ফাড়ায় ফাড়ায় বেচিবি দি, ঠিক না? তুই আধা আধা গরি আধে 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 গরি বেচি। তুই জাঁচ গইত্তে ইয়ের খবর ইয়ান, ইয়ান আড়তওয়ালায় লইবো, ইয়ান আমদানিকারকে লইবো দে। জি। রসুল ইবা সবার আগে আল্লাহ বানিয়েছেন। আধা বিয়ারি হদুনে হয় দে, কি দি বানাইয়ে দে? কি দি বানাইয়ে দে? ওডা আধা বিয়ারিকে জাঁচর খবর ল। আঁরা নূরর হতা হইলে, আঁরা যেত্তে হই নূর, এত্তে ইতারার গাত কুড়া বাইজ্জে যাগই। এ নূর ন, মেডি, মেডি দি বানাইয়ে দে। আঁই হইতাম চাইদ্দি, আল্লায় মেডি দি বানাইয়ে দে, এ হতা তুই হত্তুন হইলি? লক্ষ্য গরো, যিয়ান দি প্রমাণ অই গিয়ে দে রসুল ইবা বেয়াগ্গর আগে। মাতো না। দলিলর দ্বারায় প্রমাণ অইয়ে দে রসুলরে আল্লায় বেয়াগ্গর আগে সৃষ্টি গইজ্জে। সুবহানাল্লাহ ন হইবা না? তো বেয়াগ্গর, বেয়াগ্গর হতে মেডি নাই? ন মাতেন। এডে ফানি নাই? এডে অইন ফানি মাটি বাতাস বেগ্গিন নাই? তো তুই কি শুন মেডি দি বানাইয়ে হর? তুই বেডির ফোয়ারে হনে ফাইয়ে দে তুই মেডি মেডি গরিবার লাই? যেহেতু রসুল ইবা বেয়াগ্গর আগর, তো মেডিরও আগর, ফানিরও আগর, বাতাসরও আগর, আগুনরও আগর, সৃষ্টির আগর, বেগ্গিনর আগে আল্লায় বানাইয়ে। কি দি বানাইয়ে? ইয়ান তোর হাম না বুঝার ল। বুঝছো না, মাতে না? ইয়ান তোর হাম না? তোরে আল্লায় কিল্লাই ফাটাইয়ে ইয়ান গর গই। যে হামল্লাই ফাটাইয়ে ইয়ান গর। তোরে ফাটাইয়ে দে আল্লার এবাদত গরিবার লাই। ঠিক কি না? ওয়া মা খালাকতুল জিন্না ওয়াল ইনসা ইল্লা লিয়াবুদুন। তোরে বানাইয়ে দে আল্লার এবাদত গরিবার লাই। আল্লার এবাদত কি? তোর চৌদ্দ গুষ্টিও ন জানতি, আঁর নবী শিখাইয়ে দে। ঠিক কি না হন? জি। নমাজ ফরিবার অর্ডার ফাইয়্যে দে কোরআনত। নিয়ম বাইর গরি দে। নিয়ম বাইর গরি দে। আতর এদ্দুর তুলো, এডে বাঁধো, এন গরো, তন গরো, ইনর নিয়ম ইন বাইর গরি দে কোরআনত্তুন এডাম তাইলি। দামিশকত্তুন। হ্যাঁ? অর্ডার দিয়ে দে আল্লায়। রোজা রাখো অর্ডার দিয়ে দে আল্লায়, যাকাত দো অর্ডার দিয়ে দে আল্লায়, হজ গরো, উমরা গরো অর্ডার দিয়ে দে আল্লায়, কিন্তু নিয়ম ইন বেগ্গিন রাই দিয়ে দে মদিনাওয়ালার হাছে। এডে যা, ন ফটকাইস। আঁই বেগ্গিন তোরে হইলে, ন হয় দে, খোদায় বেগ্গিন ন হয় দে। শিখি আইস্যে দে নবীত্তুন, শিখছে দে রসুলত্তুন, এর ফরদিও বেয়াক্কলে রসুল ইবা হাঁট্টি অইলে। দুনিয়াত হইন্নে, ইস্কুলত ফরাদ্দে ফল, মাস্টর যিবা শিখাইয়ে, ওস্তাদ ইবা, ইবারে হনোদিন হনো ছাত্রয় আঁড্ডইল্যা হয় না? হ্যাঁ? ইবার ঢাকদি চেয়ারত বইতো চায় না? আঁই হইতাম চাইদ্দি, এব্বারে তুই প্রেসিডেন্ট অবি। তোর মাস্টর ইবা যদি প্রাইমারি স্কুলর মাস্টর অয়, জি, ইবার ঢাকদি চেয়ারত বইয়ন না বেয়াদবি? ইবার আদব গরনর দরকার আছে না নাই? ইবা আঁর প্রাইমারি স্কুল, ইবা প্রাইমারি, হইন্যে বারো দে, তুই প্রায় মরি যাইতে গই। এডে ন শিখিলি। অ, আ, ক, খ ন শিখিলি। এই, তুই এদ্দুর হন শিখর দে? ফাউন্ডেশন শিখাইয়ে ইবা। ঠিক কিনা হঅ না? আলিফ বা তা সা, ইন শিখাইয়ে দে যিবা ফাউন্ডেশন শিখাইয়ে দে। ABCD শিখাইয়ে যিবা ফাউন্ডেশন শিখাইয়ে দে। এক, দুই, তিন, চাইর গরি এনে গণনা শিখাইয়ে দে, ফাউন্ডেশন শিখাইয়ে দে। ইবা প্রাইমারি। এন হতি। ঠান্ডা শত্রু। ইবা তোর ওস্তাদ। তইলে পৃথিবীর জমিনত হনো মুতাআল্লিম ছাত্র শিক্ষকরে আঁড্ডইল্যা হইলে ইবারে মাইনষে আদবওয়ালা হইবো না বেয়াদব হইবো? লক্ষ্য গরো না, আল্লায় বেগ্গুনরে ছাত্র বানাই দিয়ে দে, ওস্তাদ বানাইয়ে দে একজন। ন মাতে না? ওস্তাদ কজন? একজন। আগে হইলাম, ই সিদ্দিক আকবরত্তুন শুরু ন অয়। ই সৃষ্টির গোড়াইত্তুন শুরু অইয়ে। গোড়াত্তুন শুরু অইয়ে। কোরআনে কারীমর আয়াত হউয়া লবি। দলিল হতিন, হতিন দরকার। হ্যাঁ? হতক্কিন দলিলর দরহার? আল্লার পেয়ারা রসুলরে আল্লাহ বেয়াগ্গর আগে বানাই, ইয়ার ফরেদি যা বানাইয়্যে, ইতারারে আল্লায় নিজর ফরিচয় নিজে ন দে, রসুলর মাধ্যমে দিয়ে দে। হার উসিলায় চিন্নি? খালি মোল্লা চিন্নি না। হ্যাঁ? তো রসুলে পাক ইবারে আল্লায় ফাটাইয়ে দে কিয়ল্লাই? ফুছার লঅ না রসুলত্তুন। হুজুর, অনে কিল্লাই আইস্যন দে? তা আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাতন দে, بعثت, আমি প্রেরিত হয়েছি, আমাকে পাঠানো হয়েছে, معلما, শিক্ষকতা করার জন্য। কি জন্য? আঁরে শিকইন্যা বানাই ফাটাইয়ে দে, শিকাইবাল্লাই ফাটাইয়ে দে। হারে? হারে? সৃষ্টি জগতরে, বেগ্গুনরে। জি। ন জানে দে ইবারে ইস্কুলত ভর্তি গরাই দেরি, ঠিক কি না হঅ না? যিবা ন জানে ইবা ইস্কুলত ভর্তি অয়, ইবা মাদ্রাসাত ভর্তি অয়, জাইনতো চায় দেরি, হার হাছে? যিবা জানে ইবার হাছে। অনা? ইস্কুলর মইধ্যে অনরে এক্কান ইস্কুল দিয়ন, মাস্টর লাইবো, তো মাস্টর যেত্তে লাইবো, ইন্দি রাজার হাম গইত্তো আইস্যে দে মানুষ হদুন, ওডা কিয়া আঁরার ইস্কুলত মাস্টরি গর? ন মাতে না হন? হ্যাঁ? এইল্লা অইবো না যে, তো মাস্টরি গরিবাল্লাই ইবাত্তুন ফইল্লা, ইবাত্তুন ফইল্লা শিক্ষা ফঅন ন ফরিবো না? জি, জি, হত কিছু ইন্টারভিউ গরি, জানে অইলে তো বইয়ুম দে না আঁরো চেয়ারত, ইস্কুলর চেয়ারত, ক্লাসর চেয়ারত। ঠিক কি না হন? আল্লাহ হদ্দে আঁর হাবিবরে ফাটাই দি, আঁই মুআল্লিম বানাই। কি শিকাইবো দে? يعلمكم الكتاب والحكمة। আঁর রসুলে তোরারে কিতাব শিকাইবো, মানি কোরআন শিক্ষা দিবো। সুবহানাল্লাহ। কোরআন ইবারে বাইল্য শিক্ষা বুলি টাইজ্জস নি হনো? হ্যাঁ? ইবা আমার সাথী আর সবুজ সাথী, আমার বই, এইল্লা টাইজ্জো নি হনো? মারি মা। যেন নাকি ফইল্লার ক্লাসর মইধ্যে ভর্তি অইয়্যে, ফোয়ায় ছবি চাই চাই, অ তে অজু, অ তে অজগর, আ তে আম, আ তে আল্লাহ, ইন টিন ফরেদ্দে, ইন টিন চাই চাই। এন্ডিল্লা শিকাইবাল্লাই রসুল ইবা ফাটাইয়ে দে না, কোরআন শিকাইবাল্লাই ফাটাইয়ে দে। সুবহানাল্লাহ। কি শিকাইবাল্লাই? ডঁর গরি হঅ। কোরআন শিকাইবাল্লাই। কোরআন ইবা কি? কোরআন ইবা কি? ও মা, আল্লার কালাম দে এডে কি? আল্লার জ্ঞান বেগ্গিন কোরআনত আছে না নাই? আল্লার জ্ঞান অল কোরআনত আছে না নাই? হতিক্কিন জ্ঞান এন্ডে আছে? হতিক্কিন জ্ঞান কোরআনর ভিতরে ভরি দিয়ে আল্লায়? হইত্তারো না? ও মা রে মা, কেন গইজ্জুম? ন বুঝস যেত্তে, ন চিনস যেত্তে, অন্তত চিনিবার চেষ্টা অইলেও গইজ্জো না। যারা চিনে তারাত্তুন লসো না। জাহেল মূর্খ হদুন, উন রোয়া রোয়ারে গুরত দেখিল্লে। 20 নম্বর ফারাত, 2 নম্বর ফিষ্টাত আল্লায় কোরআন সম্পর্কে কি হইয়ে? 20 নম্বর ফারা, 2 নম্বর ফিষ্টা। ফারা নম্বর হত? 20। ফিষ্টা নম্বর হত? 2। আল্লাহ হদ্দে, وما من غائبة في السماء والأرض إلا في كتاب مبين। আসমান অলত, জমিন অলত, যেতিক্কিন গায়েবর এলম আছে, ইন বেগ্গিন লওহে মাহফুজত আছে। 11 নম্বর ফারাত, 12 নম্বর ফিষ্টাত হদ্দে, وتفصيل الكتاب لا ريب فيه। লওহে মাহফুজত যেতিক্কিন আছে, লওহে মাহফুজত কি আছে হইয়ে দে? না, কি আছে হইয়ে দে? কি আছে হইয়ে দে? নইল আঁর হুজুর অলে যুদি এন গরো, তুম্মি হুজুর অল তো এব্বেরে গিয়ে যিবই। ভালা গরি খেয়াল গরিবা। আঁরা যেত্তে রসুলে গায়েব জানে, ইয়ান মানি। আঁরাল্লা হজ্জিয়া গরে না ন গরে? মাতো না। এলম দুই ডইল্লা, হতিন দেখা যায়, হঅ না, হতিন দেখা ন যায়। দেখা যায় দে ইনরে হয় দে শাহাদাত, দেখা ন যায় দে ইনরে হয় দে গায়েব। আল্লাহ ইবা আলিমুল গায়বি ওয়াশ শাহাদাতে। আঁরা ন দেকি দে ইনও আল্লায় জানে, দেখি দে ইনও আল্লায় জানে। তো এলমুশ শাহাদাত, দৃশ্য জগৎ সম্পর্কে রসুলে জানে হইলে কেউ হনো হজ্জিয়া ন গরে। যেই মুহূর্তে কিয়র হতা হইয়ুম? গায়েবর হতা। এত্তে কি? শিরিক, শিরিক, শিরিক। আল্লাহ রে। শিরিক হারে হয় বাপ-দাদা চৌদ্দ গুষ্টি শিখি, আগে শিখিয়া গই, তারফরে হতা হইস। নইলে ফায়জামা গরম অই যাইবো, নাফাক গরি ফেলাবি, আঁর সাম্মে আইলে। উনো, আল্লাহ হদ্দে, ما من غائبة في السماء والأرض। যেতিক্কিন গায়েবর এলম আসমান অলত আছে, জমিন অলত আছে, বেগ্গিন লওহে মাহফুজত আছে। দেহা যা দে ইনর হতা তো ন হয়। হনিন হইয়ে দে? কিয়া? দেহা যা দে ইন লই হনো হজ্জিয়া নাই। ইন আল্লায়ও জানে। হজ্জিয়া গরিবো দে বল্টু অলে কি লই? জি। এ হতাল্লা আল্লাহ হদ্দে, লওহে মাহফুজত আছে দে হন্নিন? গায়েবর বেগ্গিন আছে। এন হই কোরআন সম্পর্কে কি হর? وتفصيل الكتاب لا ريب فيه। ওই কিতাব মানি লওহে মাহফুজত যিন আছে, ইনর তাফসিল, ইনর তাফসির, ইনর ব্যাখ্যা, ইনর বিশ্লেষণ, বিস্তারিত বর্ণনা কোরআনত আছে। কোরআন ইবা আল্লায় রসুলরে শিখাইয়ে না? নবীরে শিখাইয়ে না? দিয়ে না রসুলরে? মাশাআল্লাহ, হারে দিয়ে হঅ না? হন্ডিল্লা দিয়ে দে? হডিল্লা দিয়ে দে হইদ্দে, মুসা কালিমুল্লাহ গিয়ে দে তুর ফাআরত কিতাব আনিবাল্লাই। কি আনিবাল্লাই? ওমা, হঅ না কিতাব, কিতাব, তৌরিত কিতাব। এইবারে বস্তা গরি লইয়ে হডে? হাঁদত লইয়ে, লইয়ে দে ফাআরত্তুন। কিতাব, কি আনের দে? কিতাব আনের দে। আইবার সময় উইল্লো দে, এডে মানুষ যুন ফারাত মইধ্যে রাইচ্ছি, উন বেগ্গুনে গরু ফুজাত মইধ্যে লিপ্ত গিয়ে, গরু ফুজা গরের। গোস্সাওয়ালা মানুষ। ولما رجع موسى إلى قومه غضبان أسفا। বড় গোস্সা লই, অত্যন্ত আফসোস লই, অনুশোচনা গইত্তে গইত্তে আইস্যে, আই যেত্তে দেইক্যে, গোস্সা লাইগ্যে না? আল্লায় হদ্দে, বর্ণনা দেদ্দে আল্লায়। আঁরা উনিদ্দে না, দেহন মাত্র গোস্সায় হাঁফতে হাঁফতে ألقى الألواح، ألقى الألواح। কি যে মেলা দিয়ে, কিতাবরে মেলা দিয়ে দে, কিতাব লেইক্কে দিয়ে না গরি। আঁর রসুলে পাকরে আল্লায় কোরআন দিয়ে দে, ও আজি সাফল, গারে হেরাত ন যঅ আল্লাহ, এডিয়ার মানুষ। জাবালুন নূর, হেরা গুহায় আল্লাহর রসুলকে আল্লাহ কালাম দান করেছেন। তো আঁর নবী اتر کر حرا سے سوئے قوم آیا اور ایک نسخۂ کیمیا ساتھ لایا۔ আঁর রসুল যেত্তে কোরআন লইয়েনে আইস্যি, কোরআন ইবা تنزيل من رب العالمين, রব্বুল আলামিনে নাজেল গরের। نزل به الروح الأمين, রুহুল আমিন জিবরিলরে হদ্দে লই যা। ইবা আইন্নি, রাইক্কুম হডে ও খোদা, খোদা আবার হডে রাবি? জাগা যিয়ান ইয়ান তেরি, হন্ডে? على قلبك, আঁর নবীর কলবর ভিতর। বস্তা তুলি দিয়ে নি হনো? হডে দিয়ে? নবীর কলবত দিয়ে। আঁর রসুলে পাকে বলে, ইন এক জা ফরের, এক জা ফরের, কিল্লাই? আল্লাহ, আল্লাহ, ফরেদ্দে মুখস্থ থাহক। এই খেয়ালেরই, খেয়াল ইক্কা গিয়ে দে। আল্লাহ হদ্দে, সূরা কিয়ামত বুলি উগ্গা সূরা আছে, 29 নম্বর ফারাত, لا تحرك به لسانك। নবীরে জিব্বা লারন ফইত্তো ন। জিব্বা লারন ফইত্তো ন, মুখস্থ গরিবাল্লাই দরকার নাই। لا تحرك به لسانك لتعجل به। এত দুয়াদুয়ি গরি এব্বারে মুখস্থ গরন ফরিবো, দরকার নাই, দরকার নাই। কিন্তু আরো আয়াত আছে, ইবা হইবার আগদি আরুগ্গা হই। সূরা তাহা, এব্বারে ফইল্লাদির আয়াত। আল্লাহ হদ্দে, ما أنزلنا عليك القرآن لتشقى। আঁই কোরআন ইবা অনরে কষ্ট দিবাল্লাই নাজিল ন গরি। আঁরা হেফজখানার মইধ্যে আল্লাহ দিলে ঢুলি, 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 ঢুলি কত কষ্ট অই। মাতো না। কিন্তু আঁর রসুলে পাকে যেত্তে ফইত্তো চার, আঁর খোদা হদ্দে, না, না, হনো দরকার নাই। إن علينا جمعه, এটা আমার দায়িত্ব, আপনার কলবের মধ্যে এটা রেকর্ড করে দেওয়া আমার দায়িত্ব। وقرآنه, অনর জবানদি ফরাই দিয়নও আঁর দায়িত্ব। ثم إن علينا بيانه, কোরআন ইবার ভিতরে কি লেইক্যে, কি হইয়্যে, ইন বেগ্গিনর তাফসির, ব্যাখ্যা, বিশ্লেষণ শিখাই দিয়নও আঁর দায়িত্ব। তো বেগ্গিন আল্লায় হারে শিখাই দিয়ে? এডে কি আছে দে? ও, আবার এই গায়েব, এহন হইলে অইবো না? আসমান জমিনত যেতিক্কিন গায়েবর এলম বেগ্গিন আছে না নাই? তো বেগ্গিন আঁর রসুলরে শিখাইয়ে না ন শিখায়? তো আঁর হাক্কু অলে হজ্জিয়া কা গরর? হজ্জিয়া গইল্লে আঁর লয় ন গরিস। ফাইল্লে আয়াত ইবার জোয়াব দে। ফাইল্লে তোত্তুন যদি এডিল্লা হনো শক্তি থায়, তইলে আয়াত ইবার জোয়াব দে, হনো অসুবিধা নাই। হজ্জিয়া গইল্লে খোদার লয় গর। বলে, আল্লাহ, তুই আসমান জমিনর যেতিক্কিন গায়েব, ইন বেগ্গিন কোরআনত দিয়েনে, ইন তোর নবীরে শিখালি দে কিল্লাই? আঁরা তো আর হইত ন ফারির, হতা এন অইলে হবি দি। আর কিছু হইত ফাইত্তি ন। আইয়ো, তো তইলে আল্লাহর প্রিয় মাহবুব সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামরে আল্লায় রহমত বানাইয়ে। কি বানাইয়ে? কি বানাইয়ে? রহমত বেগ্গুনর আগে লাগে না? বেগ্গুনর আগে লাগে না? আগে হইলাম, যা লাগে, ইয়ান আঁর আগে। ইয়ান ফন্নান সহজ গরি দিয়ে, ঠিক কি না? তইলে বেগ্গুনর আগে লাগেদ্দে রহমত, রহমত যেত্তে লাগে, তো রহমত ইয়ানরে আল্লায় প্রচুর ন বানায়, বেশি ন বানায়? এবার বেশিও বানাইয়ে, ফন্নান সহজ গরি দিয়ে না কঠিন গরি দিয়ে হঅ? ডাঁর গরি হঅ। ফন্নান কি সহজ না কঠিন? এই বল্টু অলে হয় কি, রসুল মদিনা শরীফ, তুই এত্তুন ইয়া রসুলাল্লাহ হইলে উইন্তু ন, রসুল ইবা তোর হাছে ন, রসুল বউত দূরে, রসুল হাজির নাজির নয়, ইন শব্দ তোরে হনে হইতো হইয়ে দে? রহমত ইবা এন লাগা লাগেদ্দে, বাতাস আঁত্তুন লাগের, বাতাসরে নাকর গোড়াত গরি দিয়ে খোদায়, এনে টান দিলে মাত্র বাতাস ভিতরে যাইবো, হ্যাঁ? তোত্তুন হনো অসুবিধা নাই, এডে বস্তা ভরি কিনিয়ার ন ফরের, বোতল ভরি কিনিয়ার ন ফরের, আঁই খোদায় এন অক্সিজেনওয়ালা বাতাস তোর সমাজত, তোর এডে পরিবেশত আঁই দান গইজ্জি, নাক দি উগ্গা টান দিবি, উঁয়ারে উঁয়ারে বাতাস ঢুকিবো, যা আছে ইন আবার ফেলাবি, আবার ঢুকিবো। আঁই এডিল্লা সহজ গরি দি, বাতাসত্তুন বারে বেশি সহজ গরি দেওন ফরিবো দে আঁর নবী রহমতুল্লিল আলামিনরে। তো রহমত ইবা সব সময় লাগে দেই, রহমত ইবা বাতাসত্তুন সহজ। আল্লাহ কেনগরি গইল্লি দি? খোদার কোরআনত হই দে ন না, এক্কানা তোত্তুন মোমেন অন ফরেদ্দে না। النبي أولى بالمؤمنين من أنفسهم. সুবহানাল্লাহ। এই দুনিয়ার মানুষ, আমার রহমতুল্লিল আলামিন, আঁর পেয়ারা রসুলরে রহমত বানাই দিয়ার রসুল। ইমানদার অই যা গই তুই, মোমেন অ, আঁর নবীরে প্রেম দে, ভালোবাসা দে, মহব্বত দে, এশক দে, দেবি দে তোর সিনার ভিতরে নবী ফা যাইবো। হড়ে ভিতরে? জি, জি। ইয়া, নবী তোয়া দে হড়ে? টেবিলর তলে। হারামজাদা। বেয়াদব হারামজাদা। রসুল বলে মাহফিলে আসে। কোথায় দেখেন তো? دشت میں دامن کوہسار میں میدان میں ہے، بحر میں موج کی آغوش میں طوفان میں ہے۔ چین کے شہر مراکش کے بیابان میں ہے، اور پوشیدہ مسلمان کے ایمان میں ہے۔ سبحان اللہ۔ সাহারার মরুতে আর পর্বতেও নবী আছেন, সাগর বুকের হিল্লোলে আর তুফানেও নবী আছেন। চীন দেশে আর মারাকাশের বিয়াবানে নবী আছেন। ও মুসলমান, মুসলমানের ইমানেও লুকায়িত নবী আছেন। ইমান হডে? ঘরর আইস্যো না? ইমান হডে তায়, ফকেটত না? মাশাআল্লাহ, হডে তায়? ইমান কলবে থাকে। 26 নম্বর ফারাত, 16 নম্বর পৃষ্ঠা, সূরা হুজুরাত। ইয়া, মানুষ হদুন আইস্যে দে, গাইয়্যা মানুষ। দেখেদ্দে মদিনা শরীফ। এন্ডে উগ্গুয়া মানুষ ইবার শাড়ি তল আছে দে হডিল্লা এব্বারে দিল ফরত। ইবা ইতারার এডে দস্তরখান বিছাই দিয়ে। এনে যার মনে হয় তে খার। হনিকিয়ারে তুলি ন দের। হয় দে ওডা চা, এন্ডে খাইত্তারেরি চা। এডিল্লার মইধ্যে আইস্যে খাইবার লাই। তো খাত্তো খার, এক্কান জিনিস দেখের, হন্নান? হঅদে এডে যারা বইয়্যের, ইতারা বলে ওডা মোমেন। ইতারা বলে, মানে ইবা শাড়ি দলরে কি হয়? মোমেন হয়। তো তারাও কি জি? ইতারাও স্লোগান দিয়ার ধইজ্যে দে, হত হোয়ার ধইজ্যে দে, জি, জি, হ্যাঁ। আঁরা মোমেন, আমান্না, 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 আমান্না। وقالت الأعراب آمنا. আরাবি মানি বদ্দু, গাইয়্যা মানুষ আইস্যে দি, খানা ফাই, দেখেদ্দে এডে শব্দ উগ্গুয়া হইলে এক্কেনা আদর হদর বেশি গরিবো ফানলা। ইবা কি? মাতো না। আঁরা মোমেন, আঁরা মোমেন, আঁরা মোমেন। এন লাগাই, তইলে যাত্তে হঅ। আচ্ছা, সাহাবায়ে কেরামর ভিতরে চালাক নাই নে? আল্লার রসুল তো জানে, নবী তো দয়ার সাগর। হক, হক, খাইতে খাইতে অইলেও কি? খাইতে খাইতে অইলেও, ইতারাল্লাই মিষ্টি মিষ্টি অইলেও ইমান আনিবো। সুবহানাল্লাহ হঅ না। ও, বুজুর্গানে দ্বীন অক্কলর ওরস গরি দি, ফাতেহা গরি দি, এডে খানা ফিনা যিন গরে, ইনর নাম তাবাররুক হয় না? কি হয়? তাবাররুক মানি বরকতওয়ালা। কি ওয়ালা হয় না? এনে খানারে তাবাররুক হয় না? ন হয়। ইবা যেত্তুক দামিল্লা বাইজ্জি বরকতওয়ালা লয়, ইবা বরকতওয়ালা অই গিয়ে। ঠিক কি না কও না? জি, জি। ইবা যে জাগা শুরু অইয়ে জাগা ইয়ান বরকতওয়ালা। ন মাতে কা? জি। বাইতুল মুকাদ্দাসর চাইরোদি আম্বিয়ায়ে কেরাম অলর মাজারাত আছে এতানার। তো আল্লাহ পাক জাল্লা মাজদুহু আঁর নবীরে লই গিয়ে দে, এই সময় মধ্যে আল্লাহ হয় দে আঁই মসজিদুল হারামত্তুন ফইল্লা লই গিয়ে দে, মিনাল মসজিদিল হারাম ইলাল মসজিদিল আকসা। তো মসজিদুল আকসা এন হইয়েনে আল্লাহ দি হই, মসজিদুল আকসার এক্কান বর্ণনা দিয়ে, ইয়ান হন্নান হইত্তে পারো না মসজিদুল আকসা? আল্লাযী বারাকনা হাওলাহু, যিবা চাইরোদি আঁই বরকত রাক্কি। আমার চাইরোদি বরকত রাক্কি, ইবা কি কথা? মসজিদ নিজেই তো বরকতওয়ালা। নয় না ওয়া, মসজিদ কি? বরকতওয়ালা। ইয়া মসজিদর তারিফ গরেদ্দে ন, মসজিদর চাইরোদি কি গইজ্জি? আঁই বরকত রাক্কি, ইয়ান মানি কি? ইয়ান অইলদে মসজিদ ইবার চাইরোদি নবী অলর কবর আছে, মাজার আছে। সুবহানাল্লাহ হও। তই নবী অলর কবর, অলি অলর কবর, উন বরকতওয়ালা জাগা। দুই একজনে হয় আর গুন ন মাতির, ইনত কি আছে কও, বরকত আছে না নাই? 16 নম্বর ফারা, 6 নম্বর ফিষ্টাত হযরতে ঈসা আলাইহিস সালামে হদ্দে, ইয়া, ওয়া জাআলানি মুবারাকান, আল্লায় আঁরে মানুষ বানাইয়ে দে হডিল্লা হইত্তে পারন নি, আঁই হডিল্লা মানুষ, হডিল্লা নবী, আল্লায় আঁরে মোবারক বানাইয়ে। আইনামা কুনতু, আঁই যেডে ঠেং রাই, যেডে কদম রাই, জাগা ইয়ানো বরকতওয়ালা অই যায়। তইলে বুঝা যাদ্দে মানুষ বেগ্গুন এক ন। ঠিক কি না হঅ না? জি, জি, জি। হযরতে মুসা কালিমুল্লাহ আলাইহিস সালাম, ইবা যাদ্দে অউর বাড়িত্তুন নিজর বাড়িত। জি, তুর ফাহাড়র এলাকাত যাইতে গিয়ে আল্লাহত্তুন তো ইবারে নবী বানাইবার খেয়াল অইয়ে, অ না? ইবারে নবুয়ত দিবে তো, নবী আইনো নবী। এহন ইবার নবুয়ত প্রকাশ গরাইবার লাই এরি। তো ইবার এডে প্রয়োজন দেখি, শীতকাইল্লা দিন আছিল, ফাহাড়ি এলাকা আছিল, এতান স্ত্রী সন্তান সম্ভবা আছিল, গর্ভবতী আছিল, শীত গরার দেই, হদ্দে তোঁয়ারা এন্দি বইয়ো, আঁই এন্দি অইন দের। কি দের? এন্দি অইন জ্বলের দেখির, এন্দি যাইয়ুম, ফঁত ফুজর লইয়ুম, হন্দি যাইয়ুম, আর এত্তুন কিছু অইন টইন আইলে অইন ফইত্তে দিবা। সুবহানাল্লাহ। এনে এন্দি হাঁছে হাঁছে গিয়ে, হাঁছে হাঁছে। 16 নম্বর ফারাত 11 নম্বর ফিষ্টা সূরা তাহা। তই হাঁছে হাঁছে আরো অন্যান্য জাগাত আছে। হাঁছে যন মাত্র আল্লাহ পাকে দিয়ে ডাক, ইয়া মুসা, ও মুসা ইয়া, তুঁই হডে আইস্যো হইত্তে পারো না। ফাখলা নালাইক ইন্নাকা বিল ওয়াদিল মুকাদ্দাসি তুওয়া। ও মুসা, জাগা ইয়ান বড় মুকাদ্দাস জাগা, ফবিত্র জাগা, ঠেঙত্তুন জুতা খুয়াই ফেলো। হারে হদ্দে? ইবা রসুল, ইবা কি? রসুল। এহন জাগা ইয়ান কি অইয়ে দে? যাতে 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 ইয়ান দেখি ডাক আইস্যে দে হত্তুন, নুদিয়া মিনাশ শাজারা, উগ্গা গাছ, গাছ ইবা চাই দে এনে একবারে জ্বলের দে, এডে হনো অইনও নাই, গরমও নাই। অইন থাইলে তো গরম থাইবো। এডিল্লা কিছু ন, এনে ঝলমল ঝলমল গরের, ইবার এন দেখি, এত্তুন আওয়াজ বাইর অদ্দে, ইন্নি আনাল্লাহ, আঁই আল্লাহ, আঁই আল্লাহ, আঁই আল্লাহ। সুবহানাল্লাহ। আঁই আল্লাহ। হনে হদ্দে? গাছে, গাছত্তুন বাইর অত্তো, গাছত্তুন বাইর অদ্দে আঁই আল্লাহ। গাছ ইবা আল্লাহ না? ন। গাছ ইবা আল্লাহ তো ন। ইবা আল্লায় গাছ ইবার উঅরে তাজাল্লি দি, তাজাল্লির দ্বারায় গাছ ইবা এইল্লা প্রকাশ দেখা যার, জ্বলের দে। ইন্নি আনাল্লাহ, আঁই আল্লাহ। তে হতাল্লাই বুজুর্গানে দ্বীন অলে হদ্দে, যিয়ানদি চুঁ রাওয়া বাশদ আনাল্লাহ আজ দরখত। যদি উগ্গা গাছে যদি আল্লাহর তাজাল্লি ফেলি, আনাল্লাহ, আঁই আল্লাহ হইত্তে পারে, শিরিকর ফতোয়া দিবি না ওই মোল্লা? শিরিকর ফতোয়া দিবি না? ইবা আঁরা ফুজিতাম ন যাই, আঁরা ফুজিবার লাগিয়ে ধরো, আঁরা বুঝাইতাম চাইদ্দে, আলেম অলে এদ্দুর বুঝাইয়ে দে যে আল্লাহর তাজাল্লি ফেলি, গাছর গালত্তুন, গাছর ভিতরত্তুন আঁই আল্লাহ বাইর অইত্তে পারে। ইয়ো আল্লাহর গাছ দামি না নাকি আল্লাহর অলি অল দামি? মাতো না। হ্যাঁ, ফইল্লা নম্বরত হইয়ুম দে গাছ দামি না মানুষ দামি? নিশ্চয় হইবা দে মানুষ দামি। মানুষ অলর ভিতরে ইমানদার দামি, ইমানদার অলর ভিতরে মুত্তাকি দামি। এইভাবে যাইতে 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 শ্রেণী যেত্তে উঅরে যাইবা। তইলে আল্লাহর ওলি অল দামি কিনা হঅ না? আল্লাহর ওলি অল দামি। যদি উগ্গা গাছর উঅর তাজাল্লি ফইল্লি, গাছ ইবা আনাল্লাহ হই ফেলাইত্তারে, আঁরারে কোরআনে বর্ণনা গরিত্তারে। তো আল্লাহর উগ্গা ওলি, যিবা নবীর গোলামি গইত্তে গইত্তে ভিতরে আল্লাহর তাজাল্লি লইয়্যে, ইবার গালত্তুন আনাল্লাহ বাইর অইলে শিরিক অইতো ন? এন হদ্দে। এইল্লা শিরিকর ফ্যাক্টরি খুলি নইদ্দু। আঁরা হনো কি আর হনো ফুজা গরি দিনু। আঁরা বুঝাইতাম চাইদ্দে বুজুর্গ অলর কি আছে? সম্মান আছে না নাই? সম্মান আছে, হতা এদ্দুর, আর কিচ্ছু ন। তো হইতাম চাইদ্দে হন্নান, আল্লাহর প্রিয় রসুল সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামা, ইবা বেগ্গিনর আগদি লাইবো না ন লাইবো? বেকর আগদি লাইবো। আরশত্তুন লাইবো, কুরসিত্তুন লাইবো, লওহত্তুন লাইবো, কলমত্তুন লাইবো, আসমানত্তুন লাইবো, জমিনত্তুন লাইবো, খোদার খোদাই বেগ্গিনত্তুন লাইবো, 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 বেগ্গিনর আগদি লাইবো। তো যেত্তে বেগ্গিনর আগদি লাইবো, ইবারে বেগ্গিনর আগদি আল্লাহ বানাইয়ে না ন বানায়? বাস, এক্কান হতা। হনিক্যা যদি ইবারে লইয়েরে টাল্টি বাল্টি গরে, তইলে সাম্মা আই হতা হইত ফারিবা। 2 নম্বরত হতা অইলদে, যিয়ান লাগে, ইয়ান আল্লায় সহজ গরি দে না ন দে? তো নবীরে লাগের দে বেগ্গুনত্তুন বেশি লাগের। যেন নাকি হানাত্তুন ফানি বেশি লাগে। হে হতাল্লা ফানি সহজ হানাত্তুন বারে। আবার ফানিত্তুন বারে বাতাস সহজ, বাতাস বেশি লাগে, বাতাসরে আরো সহজ গরি দিয়ে, বাতাসত্তুনও আঁর রসুল বেশি লাগে। এ হতাল্লাই আল্লাহ হদ্দে রহমত ইবা ফাবি, ফাবি, আঁর রহমত ইবা তোর কলবর ভিতরে। সুবহানাল্লাহ। সূরা হুজুরাতর হতা হইলাম দে, উনে হানা ফাই যেত্তে হর আমান্না, আমান্না। আল্লাহ হদ্দে রসুল তারারে হই দন, কুল লা তাকুলু আমান্না, আমান্না, আমান্না ন হইস, আমান্না, আমান্না ন হইস, বাল কুলু আসলামনা, আসলামনা হ, আসলামনা হ, আঁরা মুসলমান, আঁরা মুসলমান, এন হ, আঁরা মোমেন, আঁরা মোমেন, এন ন হইস। কিয়া? লাম্মা ইয়াদখুলিল ঈমানু ফি কুলুবিকুম, ঈমান আইজো তোরার কলবত ন ঢুকে। তো একটু আগে অনরা নিজেরাই হইয়ন দে, ঈমান হডে তাহে? কলবত তাহে। জুদা গরিত ফারিবা না? জুদা গরিত ফারিবা না? হ্যাঁ, তইলে ঈমান যেত্তে কলবত তাহে। এই সময় এই কলব ইবা ঈমান এডে তাহে দে, ঈমানর মূল হার্ট, ঈমানর হৃদযন্ত্র, ঈমানর হার্ট ইবা রসুল। সুবহানাল্লাহ হঅ না। ঈমানর হার্ট কি? রসুল। জি, জি, মনে রাইক্কো, ঈমানল্লাই আল্লাহ মানন ফরে, রসুল মানন ফরে, আর আখেরাতরে মানন ফরে, তিন্নান অত্যন্ত জরুরি। এর ভিতরে রসুল ইবা 1 নাম্বারত। কে এন ন হইয়ো, আল্লাহ এন 1 নাম্বারত হইয়ো হুজুর। জি, জি, হই তো আল্লাহরে 1 নাম্বারত। কিন্তু তুই যদি হিসাব গরি চঅ দে অয়, তইলে এ হতা বুঝিবা দে, আল্লাহরেও চিন্নি দে রসুলর দ্বারায়, আখেরাতও চিন্নি দে রসুলর দ্বারায়। হতা ন বুঝির ফানলা। আল্লাহ চিন্নি দে হার দ্বারায়, আর পরকাল চিন্নি দে রসুলর দ্বারায়। রসুল ইবা ন অইলে না আল্লাহরে চিনতাম, না পরকাল সম্পর্কে জাইনতাম। অতএব রসুল ইবা হার্ট। জি। আলিফ লামর 2 নম্বর ফিষ্টাত আছে দে, ওয়া মিনান নাসি মান ইয়াকুলু আমান্না বিল্লাহ ওয়া বিল ইয়াউমিল আখির। ইতারা হয় দে আঁরা আল্লাহরেও মানি, আখেরাতরেও মানি। এন হইয়েনে আমান্না আমান্না গরের। আল্লাহ হয় দে, ওয়া মা হুম বিমুমিনিন। ইতারা মুমিন নয়। কিয়া নয়? হয় দে ফি কুলুবিহিম মারাদুন। ঈমানর কলব যিয়ান আছে, ইয়ানর মধ্যে বেয়ারাম আছে। মাতো না, কিয়ত বেয়ারাম? কলবত বেয়ারাম। জি হুজুর। আঁর রসুলে পাক ফরমাতন দে, আলা ফিল জাসাদি লা মুদগাতুন ইযা সালুহাত সালুহাল জাসাদু কুল্লু ওয়া ইযা ফাসাদাত ফাসাদাল জাসাদু কুল্লু। তোর ভিতরে, তোর শরীরর ভিতরে, আঁর নবী চিকিৎসা বিজ্ঞান কেনে ন জানিবো, সমস্ত জ্ঞান বিজ্ঞান বেগ্গিন আল্লায় যারারে দিয়ে, যারারে দিবো, বেগ্গিন আঁর নবীরে দিয়ে। সুবহানাল্লাহ। উতিতু ইলমাল আউয়ালিন ওয়াল আখিরিন, যে রসুলর শান, আঁর নবীয়ে হদ্দে, প্রত্যেকর ভিতরে এক্কান গোস্তর টুরা আছে, ইয়ান ঠিকঠাক তাইলে, ইয়ান চলমান তাইলে, ইয়ান সচল তাইলে, বেগ্গিন সচল তায়, ইয়ান বই গেলে বেগ্গিন বই যায়। আলা ওয়া হিয়াল কলব, ইয়ানর নাম অইলদে কলব। বাবা, মানুষ উগ্গা এব্বারে বেগ্গিন ঠিকঠাক আছে, তরি তরকারি এক চুল ফরিমাণ ন হমে, বাজারত্তুন আইবার সমত খাইতো গিয়ে, মাইনষে ধরাধরি গরি ডাক্তরর হাঁছে লই গিয়ে, ডাক্তরে হদ্দে হার্ট ফেল গইজ্জে। কে ফেল? জি, চোখ ভালো, কান ভালো, হাত ভালো, পা ভালো, ব্রেইন ভালো, সবকিছু ভালো, দাঁত 32টা বেগ্গিন ঠিকঠাক আছে, হনো কিচ্ছু ন অয়, হদ্দে হার্ট ফেল গইজ্জে। বেগ্গিন বন্ধ অই গিয়ে। মাতো না, কি অই গিয়ে? বেগ্গিন বন্ধ অই গিয়ে। রসুলর লয়, আঁরার লয় বাজি বাজি, রসুল লইয়েনে মস্কারি গইল্লে, খবরদার। আমার নবী নিয়ে মস্কারি নেই। আমার রসুল, আল্লাহ বলে, না, এত সহজ গরি দিয়ে দে, তোর নাকেও টানন ন ফরিবো, চোখ কাডিলে কলবত ফাবি। সুবহানাল্লাহ। নবী হডে আছে? নবী হডে আছে? জি, জি। النبي أولى بالمؤمنين من أنفسهم. মহব্বতের দৃষ্টি জোগাড় করো, মহব্বতের দৃষ্টি, প্রেমের দৃষ্টি জোগাড় করো। বন্ধু আমার, আমার নবীকে হৃদয়ের মণিকোঠায় পাবে। এটাই হলো وما أرسلناك إلا رحمة للعالمين. আল্লাহর সৃষ্টির ভিতরে এমন কেউ নাই যে বলবে, "আমার রহমতের দরকার নেই।" সবার দরকার আছে, সবার জন্য আমার নবী রহমত এবং সবার জন্য রসুলকে পাওয়া সহজ। এটা বলিস না রে বন্ধু, রসুল মদিনায়, আমি এখানে বাংলায়। রসুলকে ইয়া রাসূলুল্লাহ বলে শুনে না, এটা বলিস না, বলিস না, বলিস না, এই ধরনের কথা মুখে আনিস না। আমার পেয়ারা রসুল বর্ণনা করেছেন, কোরআন আকারে নয়, হাদিস আকারে, যেটাকে হাদিসে কুদসি বলা হয়। বান্দা যখন ফরজ করে, ফরজ আদায় করে, ওই বান্দা আল্লাহর নিকটে যায়। যখন ওই বান্দা নফল আদায় করে, আল্লাহর সাথে বান্দার সাথে গ্যাপ চলে যায়, দূরত্ব চলে যায়, ইবা যাতে যাতে আল্লাহর নিকটে চলি যায়। হদ্দুর যায়? حتى أحببته, আঁই বান্দা ইবারে মহব্বত গরন শুরু গরি দি, মহব্বত যেত্তে গরি, فإذا أحببته, ইবা নবীর কথা হদ্দে নয়, নবীর গোলামর কথা হদ্দে। কার কথা? আরে গোলামে মুস্তাফার কথা হদ্দে, রসুল নয়। নবীর গোলামি গইল্যে আল্লাহ ইবারে মহব্বত গরে, মহব্বত গইল্যে আল্লাহ হদ্দে كنت سمعه وبصره ويده ورجله, ইতার চোখ কান না, ইতার চোখ কান আত ঠেং, ইনদি আঁই খোদার নুরানি পাওয়ার আইয়ে, পাওয়ার বাইর অয়। এই সময় মধ্যে বান্দা ইবা, ইবার চোগত যেত্তে আল্লাহর নূরর পাওয়ার আইয়ে, আল্লামা ফখরুদ্দিন রাজি রহমতুল্লাহ আলাইহি ফরমাতন দে, ওই বান্দার চোগত যেত্তে আল্লাহর নুরানি পাওয়ার আইয়ে, يسمع القريب والبعيد, ইবা হাছে দূরে বেগ্গিন উয়াইন্যা দেখে, যেত্তে কানত আইয়ে, يسمع القريب والبعيد, দূরে হাছে বেগ্গিন উনে, ইবার যেত্তে হাতে ফাই আইয়ে, এই সময় ইবা يتصرف على السهل والصعب والقريب والبعيد, সহজ হঅ, কঠিন হঅ, হাছে হঅ, দূরে হঅ, বেগ্গিন ইবার ক্ষমতার ভিতরে আই যায়। ডঁর গরি হঅ, সুবহানাল্লাহ। ইয়ান গোলামর পরিচয় দিয়ে দে, নবীর গোলামি গইজ্যে দে ইতার পরিচয় দিয়ে দে। গোলামর পরিচয় যদি এন অয়, আকা আর মাওলা যিবা অইবো, ইবা কেন অইবো? এন হবি নাকি যে ইন আল্লাহর ওলি অলর ব্যাপারে হাদিসত আইস্যে, আঁরা ওলি অলর গিন মানি, নবীর গিন ন মানি? ন মাতে না, হঅ না বা। মানন ফরিবো না? আল্লাহ, আল্লাহ। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু সয়। আল্লাহ, আল্লাহ, হযরতে জিবরিলে হদ্দে, আল্লাহ, বেহেশত বানাইয়্যো জবর সুন্দর। আঁই কেনে চাইতাম? হয় যা, সোনা চাইবে যা। চাইতে কি, 600 কান নুরানি ফাঁকা আছে বুলি হয়। বেগ্গিন এক্কেবারে খুলি দি দিয়ে ওরা। বাদাম গাছর ডইল্যা এনে, ছাতির ডইল্যা এইল্যা ঠেইলা থাকে দে, এইল্যা গাছ উগ্গো। ইবার এক ঠেইলা ধরি উড়াল দিয়ে, উঠতে উঠতে অরান অই গিয়ে বুলি হয়। শেষ পর্যন্ত হদ্দে আল্লাহ আর হদ্দুর, হদ্দে কি আর হদ্দুর? গাছ ইবার ঠেইলা তো এই যে শেষ ন। ন বুঝিলাম, হদ্দে বুঝতে ন তুই। তুই ফাইত্যা নয়। আল্লাহ তুই কেন গইত্তাম, এত্তর এত্তর বেহেশত তোর বান্দাল্লাই বানাইয়স দে। হদ্দে আঁই আল্লাহ তো হইদ্দি, এত্তর বেহেশত ইতারাল্লাই গুরু অইবো আঁর নবীর গোলাম অলল্লাই। বুঝুত ন এর, বুঝুত ন অইবো, তোর হইদ্দি ন, তুই অত্ত বুঝিবি, এদ্দুর বুঝিবি, তোর তো আঁই মাথা ন দি। আল্লাহ এক্কানা টেস্ট গইত্তাম, যাসো না, যাসো না, গেইয়্যে মদিনায়ে মুনাওয়ারাত আইস্যে, মসজিদে নববী শরীফত যে দরজা দি সিদ্দিক আকবর তশরিফ আনিবার, ইন্দি গরি গেইয়্যে, যাইয়েনে ইবা আইয়ের তাহাজ্জুদর সমত, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, মানব আকৃতি লই, মানব সুরত লই থিয়াই সালাম দিয়ে, ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ ওয়া বারাকাতুহু অইয়্যে, সালাম কালাম, মুসাফা অইয়্যে, হয়দে হুজুর এক্কান প্রশ্ন, হয়দে কি? হয়দে أين جبريل, জিবরিল হডে এক্কানা হইত ফারিবেন নি? অইন্য কেউ অইলে হইতো দে, আধা বিয়ারিকে যার খবর লয়, তোর লয় জিবরিলর লয় কি? এন হইয়েনে গেট গেট উগ্গো মাইত্তো, ইবা এন টেন কিছু ন গরে। জিবরিল হডে হন, এনে চোগর বাইল ফাতা মাত্তে, أنت جبريل, তুঁই এরে জিবরিল। ডঁর গরি হঅ, সুবহানাল্লাহ। হুজুর, আঁই জিবরিল? হ্যাঁ, অনে ধইল্লেন কেনে? আল্লাহ হই দিয়ে দে না? হদ্দে মোটেও ন হয়। আঁই এক্কেনা গরি চোগর বাইল ফাতা ন মারি না? হদ্দে অয় মাইজ্জুন তো। হদ্দে কোরআনে কারিমর মধ্যে তুঁই আইন্যো দে কোরআন, ইবা তুঁই তো ভিতরর খবর ন জানো, আল্লাহর। তুঁই কি ফরি গিয়ো না? হযরতে সুলাইমান আলাইহিস সালামর দরবারর উগ্গা সাহাবী, ইবা 19 নম্বর ফারাত, 19 নম্বর পৃষ্ঠার মধ্যে বর্ণনা আছে, কিচ্ছা তো এনে আল্লাহ দিলে এই কি হদ্দে 18 19 দোনো পৃষ্ঠা ব্যাপী আছে। তো এন্ডে ঘটনা অইয়্যে হন্নান, হযরতে সুলাইমান আলাইহিস সালামে বিলকিসরে ইসলামর দাওয়াত দিয়ে, হই দিয়ে দে কি আইয়ো, হনো গদ্দারি ন গইজ্জো, ইবা সিঁডি ফাইয়ে নে দাওয়াত ফাই? বিলকিসে হদ্দে ভাই, ইবা হনো বাদশা নি চাই, তো বাদশা নি চাইবাল্লাই মণি মুক্তা জওয়াহেরাত দিয়ে, কিছু উপঢৌকন দিয়ে, হাদিয়া দিয়ে, ইন আইন্নে দে। সুলাইমান আলাইহিস সালামে হদ্দে আঁরে সাহায্য গরদ্দে না, فما آتاني الله خير مما آتاكم, ইন দূর গরি লই যা, এন তাড়াতাড়ি হঅ বিলকিসরে, কি সারেন্ডার গরিবো, ইমান আনিবো, নাকি আঁই সৈন্য ফাটাইয়ুম? এদ্দুর মইধ্যে যাই যেত্তে হবর ফাইয়ে, বিলকিস সদলবলে হদ্দে ভাই দরহার নাই, ইবা নবী বুলি হঅর, নবীর লই ফাইত্তাম ন, রসুলুল্লাহ ন ফারে, চল আঁরা যাই, ইমান আইন্যুম। বড় গরি হঅ সুবহানাল্লাহ। তই আল্লাহর ওলি অলে কারামতরে লুয়ায়, নবী অলে মোজেজা ন লুয়ায়, ইতারাত্তুন দেহন ফরে মানুষর বিশ্বাস আইবাল্লাই। এহন ইবা আইয়েদ্দে তাঁইতো ঠঅর ফাইয়ে বিলকিস আই যারগই। হযরতে সুলাইমান আলাইহিস সালামে হদ্দে, আঁর এক্কান মোজেজা তো দেহন ফরিবো, তো মোজেজা হন্নান দেহাইয়ুম? 17 নম্বর ফিষ্টা, 30 নম্বর ফারাত, সূরা নমল, আল্লাহ পাকে হইয়ে দে, لها عرش عظيم, বিলকিসত্তুন এক্কান বিশাল সিংহাসন আছে, বড় দামি সিংহাসন আছে। হযরতে সুলাইমান আলাইহিস সালামে হদ্দে, আঁই তো ফকির মানুষ, আঁই নবী, আঁর ঘরর মইধ্যে তো এনে বিছানাত বইয়ো নি? না, না, ইতে যেত্তে সাবা নগরীর রানী, ইতিরে আঁই চেয়ারত বইয়ুম, তো চেয়ার আঁর এডেত্তুন ন, ইতির গান আনি বইয়ুম। চেয়ার এবেডের গান আইন্যুম, তো আইন্যুম দে, ইয়া হনিক্কা আনিত ফারিবি রে? أيكم يأتيني بعرشها قبل أن يأتوني مسلمين. ইতারা আইয়েত্তো কলমা ফরিবাল্লাই, আইয়েরে ফোঁছিবার আগদি, তোরা হনিক্কা আনিত ফারিবি নি? নাটা, জিন উগ্গা আগে মাতে, নাটা আগে মাতে, নাটা জমিন আগে ফাড়ে। ন মাতে না হঅ না? নাটা মানুষ। নাটা জমিন, এই নাটাইয়া মিক্কা উগ্গা জিন। হয় দে আইন্যুম যে, হতন গরিবি? قبل أن تقوم من مقامك, অনর দরবার শেষ গইত্তে গইত্তে। হয় দে বই যাবি, আঁর দরবারর এক্কান মান সম্মান আছে। তুই বয়, এতন সময় দিতার ন, উগ্গা ইনসান উইট্টে, ইবার নাম হযরতে আসিফ বিন বরখিয়া। ইবা হয় দে হুজুর আইন্যুম, হতন গরিবি? হয় দে হতন হতেও বউত হতন যাইবো। হতন হতেও, ইয়ান বউত হতন যাইবো। হুজুর, قبل أن يرتد إليك طرفك, অনর চোগর ফলক মারন অনে, অনর চোগর বাইল ফাতা অনে মারিবেন, ইয়ার আগদি এডে সিংহাসন ইয়ান দেইবেন। ডঁর গরি হঅ সুবহানাল্লাহ। চোগর বাইল ফাতা মারিবার আগদি কি লই আইস্যে? এই, ও জিবরিল, ইয়ান ন ফরস, হযরতে সুলাইমান আলাইহিস সালামর দরবারর উগ্গা ওলি, ইবার কারামত ইয়ান ন ফরস না? ইয়া তো ওলি হইলে জ্বলি যায়, কিন্তু হতুন আছে না নাই? ওলি হইলে জ্বলি যায়, ওলির দরবারত যন হইলে জ্বলি যায়। সুন্নি অল তো গলি যায়, আর হতুন আছে তো জ্বলি যায়। কি যায়? হডে যাবি ওডা? হডে যাবি? ভোট দিয়েনে বানাইয়স দে মেম্বারর হাছে, হ্যাঁ? তোরা হাবাইবাল্লা বানাইয়স, ইতা হাইয়েনে বই রইয়ে, এইল্লা বউত আছে না নাই? জি, জি। আঁই আরজ গরিবাল্লা আছিলাম দে। আল্লায় যারারে নবী বানাইয়ে, নবী উন ফ্রড নয়, নবী উন দাগাবাজ নয়, নবী উন অদে অদে আল্লার জিম্মাদারি আদায় গইজ্জে দে এইল্লা মানুষ। বড় গরি হঅ, সুবহানাল্লাহ। আঁর নবীর গোলামি গরি, ওলি যুন অইয়ে, উন এডেও দিত্তারে, এডেও দিত্তারে। এডেও দিত্তারে, অডেও দিত্তারে। সঅনা হাদিসে পাক, কিতাবুজ যাকাতর ভিতরে আছে। উগ্গা সাহাবি, আঁর নবী তাইনে মানা গরি দিয়ে, নবীর শিক্ষা করো না ভিক্ষা, মেহনত করো সবে, খবরদার ভিক্ষা ন গরিবি, ভিক্ষাবৃত্তি ভালা নয়। সাহাবি উগ্গা হদ্দে হুজুর, আঁই বেশি অসহায়, আঁত্তুন তো ভিক্ষা চঅন ফরিবো, আঁরে এক্কানা এজাজত দঅন ফরিবো। আঁর রসুল পাক হদ্দে, فإن كنت لا بد, যদি বেশি দরকার অয়, فاسأل الصالحين, নেককারত্তুন চা। হাত্তুন, হাত্তুন? নেককার মাইনষত্তুন চাবি, যাত্তুন যাত্তুন ভিক্ষা ন চাবি। এক নম্বরত হতা অইলদে হন্নান, নেককারর হাছে হারামর টিয়া থাইবো না? আচ্ছা, হঅ না, হঅ না। সুদ হাদে, ঘুষ হাদে, হারামর টিয়া হাদে, আর জনর জবিন, আর জনর জবিন এইল্লা দহল গরি লদে, এডিল্লা কিয়ার টিয়া লই ফেলাদে, উন কি নেককার না? তইলে নেককারত্তুন লবানি, অর্থাৎ ইতারার হাছে হালাল টিয়া ফাবি। এক নম্বরত হতা, ইনর মইধ্যে বরকত ফাবি। হযরতে ইমামে গজ্জালী রহমতুল্লাহ আলাইহি ফরমাতন দে, ওডা মাইক সদর বদর গরের। হযরতে ইমামে গজ্জালী রহমতুল্লাহ আলাইহি ফরমাতন দে, হদিয়া দেইক্কো না, রসুলে পাকে হইয়ে দে, চাইত ফারিবা, হাত্তুন? সালেহিন, আল্লার ওলি অলত্তুন চাইত ফারিবা। এ হতাল্লাই, এতান ফতোয়া অইলদে, من يستمد في حياته يستمد بعد مماته। যিবাত্তুন, যেই ওলি অলত্তুন দুনিয়ার জমিনত, দুনিয়ার জীবনত চঅন্নান জায়েজ, ওই ওলি অলত্তুন ইতারা কবরত যঅনর ফরদিও চাইত ফারিবা। হাদিস ন বুঝুস, কোরআন ন বুঝুস, শিরিক শিরিক বদ দিন্নে শব্দ উগ্গা শিক্কুস, ফুসার লইলে অবস্থা কাহিল অই যাইবোই। হ্যাঁ? আঁই আরজ গরিবাল্লা আছিলাম দে, আল্লার প্রিয় মাহবুবরে আল্লায় হাছে গরি দিয়ে না? হদ্দুর হাছে? বাতাসর ডইল্লা হাছে? বাতাস? কিন্তু মহব্বত লাইবো। কি লাইবো হঅ না? কি লাইবো হঅ? মহব্বত লাইবো, মহব্বত লাইবো। হ্যাঁ, ইন হডে লেইক্কে দে, ইন হডে লেইক্কে দে? ইয়া ফুসার লসো না, আঁত্তু ফুসার লসো না ফাইল্লি। আঁত্তু ফুছার লঅ ফাইল্লে, মাইনষত্তু ফুছার ন লইস। সিদ্দিক আকবরর শানত বেয়াদবি গরেদ্দে, যে সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু, যিবা চোগর ফলকত খোদার খোদাই বেগ্গা গরি, নিজর সামনে মাইনষর টলার ভিতরে জিবরিল লুয়াই রইয়ে দে ধইজ্জে দে ইবার নাম সিদ্দিক আকবর। ফারুক আজম রাদিয়াল্লাহু তাআলা আনহু, ইবা মিশর দখল গইজ্জে মুসলমানে। আল্লাহ দিলে রে, হযরত আমর ইবনুল আস ইবারে গভর্নর বানাই দিয়ে। ইতারার নীল দরিয়ার ফানি ফুয়াই গিয়ে। নিয়ম বলে উগ্গা মাইয়াফোয়ারে সাজাই গুজাই বলি দঅন ফরিবো, তই ফানি উডিবো। ইতারা মাইয়াফোয়া উগ্গা লই ঢোল বাজা বাজা লই যার। ইবা হদে ইন কি রদ্দে? হদে আঁরাত্তুন এইল্লা গরন ফরে। হদে ইসলামে ইয়ান ন হয়। No permission, no admission, ইসলামত্তুন ইয়ান নাই, ইসলামে ইয়ান ন হয়, তোঁয়ারা মুসলমান ন? হদে আঁরা মুসলমান ঠিক আছে, তবে আঁরার নদীর ফানি ফুয়াই গেলে আঁরা চাষবাস গরিত ফাইত্তাম ন। আঁরাত্তুন ফানি দরকার, হানা ফিনার দরকার। হদে রাখো, আঁই আমিরুল মুমিনিনর দরবারত আঁই আরজি দির। ফারুক আজমর দরবারত যেত্তে খবর ফোঁছাইয়ে, এক্কান চিডি লেই দিয়ে। কি লেখি দিয়ে? চিডি। চিডিয়ান লেইক্কে দে গভর্নরর হাছে ন, চিডিয়ান লেইক্কে দে নদীর হাছে। হই দিয়ে দে হন্নান, চিডিয়ান লই যাই নদীর তলাত মইধ্যে রাখি, দ্রুতগামী ঘোড়াত চড়িয়েরে উগ্গা মানুষ যাইবো আর আই যাইবো গই, এডেল্লার মইধ্যে যেত্তে দিয়ে, ইয়ান এনে খত হন্নান দিয়ে দে, চিডি কি দিয়ে দে, এই নীল দরিয়া, তোর ফানি যদি আল্লাহর হুকুমে জারি অয় দে অয়, নবীর গোলাম অক্কলত্তুন লাইবো, আর যদি হনো শয়তানর প্রভাব থাকে, তইলে তুই ফুয়াই থাক। তোর ফানি লাইগতো ন। চিডিয়ান ফাইয়ে দে, এই নীল দরিয়া ফানি যে ফুরাইয়ে, আর হনোদিন 1 ইঞ্চিও ন হমে। ইবার নাম ফারুক আজম রাদিয়াল্লাহু তাআলা আনহু। মিম্বরে রসুলর উত্তি আইয়েরে আল্লাহ দিলে খুতবা দেদ্দে, এই সময় মধ্যে আতিক্কা, এত্তুন আর অন্তত 400-500 মাইল দূরে যুদ্ধ গরেদ্দে মুজাহিদিনে ইসলাম, সাহাবায়ে কেরাম অক্কল, নাহাওয়ান বুলি জাগাত এন্ডে ফাআরদি চূড়া মইধ্যে তৈয়্যে দে কাফের অলে, এত্তুন মিম্বরত তিয়াই মাজদি এন এক্কান হতা হইয়্যে, আগর লয়, ফরর লয় প্রসঙ্গ নাই। ইয়া সারিয়া আল জাবাল, ইয়া সারিয়া আল জাবাল, ইয়া সারিয়া আল জাবাল, সেনাপতির নাম সারিয়া। পাহাড়ের দিকে দেখো, পাহাড়ের দিকে দেখো, পাহাড়ের দিকে দেখো। এটা বলেছেন, বেগ্গুনে বুঝিন ন ফারে, মাঝখানে ইবা হডিল্লা শব্দ। উতারা যেত্তে আইস্যি, তই বুঝিত ফাইজ্যি, হুজুর, এদিন যদি অনে কমান্ড ইবা ন গইত্তান, অনে যদি ন হইতান যে ফাআরদি আঁরার দুশমন আইয়েদ্দে, তইলে আঁরারে শেষ গরি দিয়েল। অনর কমান্ড ইবা উন্নি, যার হারনে যাই আল্লাহ দিলে আঁরা বাঁচি গেই। বড় গরি হঅ সুবহানাল্লাহ। মিম্বরে রসুলর উত্তি আই, মসজিদে নববী শরীফর মিম্বরে রসুলর উত্তি আই দেই, ইবারে আল্লাহ হদ্দুর দিয়ে ছয় নবীর গোলামরে, এত্তুন হড়ে দেখের, এত্তুন তাঁই কমান্ড গরের, ইবার নাম ফারুক আজম। ফারুক আজমরে জাহান্নামি হয় দে, সিদ্দিক আকবরর লয় বেয়াদবি গরে দে, এত্তর এত্তর বিডা ফরি বাদি, শিয়া অলে, বেয়াদব অলে, উনরে যারা সাপোর্ট গরস, হায়া শরম হড়ে গাড়ি দিয়স, গাইজ্জস হড়ে হায়া শরম এগিন, হড়ে দাফন গরি দিয়স তোর হায়া শরম? আঁই তো হইত ন ফাইল্লাম। প্রত্যেকে চায় দে নিজর মতবাদ ইয়ান প্রচার গরিবাল্লাই, ঠিক কিনা হঅ? আজিয়া সৌদি আরবে ইতারার মতবাদ প্রচার গরিবাল্লাই ইতারা জাগায় জাগায় ইতারা মানুষ দিয়ে না ন দে? ইতারা পয়সা খরচ গরের না ন গরের? জি। এডিল্লা ইরানর শিয়া অলে ইতারার মতবাদ প্রচার গরিবাল্লাই জাগায় জাগায় কোটি কোটি টেঁয়া খরচ গরের দে। শিকার তো ওয়াহাবি অলরে বানাই ন ফারের, ফারের দে সুন্নি অলরে। হারারে? সুন্নি অলরে। কিয়া? সুন্নি অল ফীর মুর্শিদ দে ইতারে। ঠিক কিনা হঅ না? সুন্নি অলে ফীর মুর্শিদ দে ইতারে। অলি হইলে গলি যায়। এই কারণে যাই ভারতবর্ষত, এই ভারতবর্ষত, হিন্দুস্তানত ওয়াহাবি ধর্ম প্রচার গইজ্জে দে, যিবারে ফীর বানাই, ইবার নাম সৈয়দ আহমদ বেরলভী। সৈয়দ আহমদ বেরলভীরে ফীর বানাই, ইবারে ফীর হই আড়ালে ইসমাইল দেহলভী তারা তাই ওয়াহাবি ধর্ম প্রচার গইজ্জে দে এডে। ইন বেগ্গিনর প্রমাণ আছে। আঁই তো হনো অনরারে বই দিবাল্লাই ন আই আজিয়া। তবু এনে বইর চেহারা দেখাই দে, আঁই হনো বই ন আনি। বই দিতাম মনে বই। আঁই এই ইবার ভিতরে ফাইবে। আঁর ইবার ভিতরে। ইবার নাম বর্ণচোরাদের কর্ণকুহরে। অদে অদে লেখি দি। সম্ভব নয় হনকিয়ে হাডিবাল্লাই। হাইট্টো চাইলে এক টিঁয়ার গু আট টিঁয়াত গরিবি। জি, মনে রাইক্কন, এই হিন্দুস্তানর জমিনত, হিন্দুস্তানর জমিনত সৈয়দ আহমদ বেরলভীরে ফীর বানাই এ দেশর মানুষ অলরে গোমরা গইজ্জে দে। কিয়া? এ দেশর মানুষ অলে ফীর দে ইতারে, এ দেশর মানুষ অলে ফীররে ভক্তি গরে, অলি অলরে ভক্তি গরে। কারণ এই দেশ, এই হিন্দুস্তানর জমিন, ভারতবর্ষত হনো নবী ন আইয়ে, এডে আইস্যে দে আল্লাহর অলি অল, অলি অল আইয়েরে ইসলাম প্রচার গইজ্জে দে। এ হতাল্লাই অলি অলরে এই দেশর মানুষ অলে নিজর জানত্তুন বারে বেশি প্রিয় জানে। ডঁর গরি হঅ সুবহানাল্লাহ। এডিল্লা ধোঁকাবাজি গরিবার লাই, যেন ধোঁকাবাজি গরিবার লাই, যেডিল্লা সৌদি আরবে ইতারারে মিশন দিয়ে, ইরানেও হদুন ফিররে ধইজ্জে। কিয়রে? মাতো না। সুন্নি ফির অলরে। হদুন সুন্নি ফিরর দরবার ধইজ্জে। উনরে ধরি আল্লাহ দিলে এবার সিদ্দিক আকবরর শানত, ফারুক আজমর শানত, সাহাবায়ে কেরামর শানত, আঁর রসুলে হদ্দে খবরদার, আঁর সাহাবি অলর ব্যাপারে মুখরে সাবধান রাবি, মুখ সাবধান রাবি, আঁর সাহাবি অলর ব্যাপারে। উন সাহাবি উন আল্লায় আঁরে বাঁচিয়ে এনে দিয়ে দে, ডঁর গরি হঅ সুবহানাল্লাহ। এর ভিতরে গরত্ত গরের হন্নুনরে আরো, যুন 1 নম্বরত আছে, সিদ্দিক আকবর, ফারুক আজম, ওসমান জুন্নুরাইন, মাওলা আলী শেরে খোদার তো মারি মাগদে আঁরা আলীরে মানি, আলীরে মানার ব্যাপারে মাওলা আলী শেরে খোদা নিজে হাদিস বর্ণনা গরি দিয়ে। নিজে হাদিস বর্ণনা গইজ্জে, ভালা গরি খেয়াল গরিবা। এক্কানা দুরূদ শরীফ ফরো। আল্লাহুম্মা জি, হাদিস বাইহাকি শরীফত আছে এবং মিশকাত শরীফ 565 নম্বর পৃষ্ঠাত। কত? 565 নম্বর পৃষ্ঠাত আছে। عن علي رضي الله تعالى عنه قال قال رسول الله صلى الله عليه وسلم। আল্লাহর পেয়ারা রসুলে মাওলা আলী শেরে খোদারে খেতাব গরি, সম্বোধন গরি হদ্দে, আলী, فيك مثل من عيسى। তোঁয়ার ভিতরে ঈসা আলাইহিস সালামর এক্কান মেসাল আছে। তোঁয়ার ভিতরে এক্কান ঈসা আলাইহিস সালামর কি আছে? মেসাল আছে। ইয়ান হন্নান? أبغضته اليهود। ইহুদি অলে ইবার লয় বেশি দুশমনি গইত্তো। হারা? ইহুদি অলে। হার লয়? ঈসা আলাইহিস সালামর লয় বেশি দুশমনি গইত্তো। গইত্তে গইত্তে যাই حتى بهتوا أمه। শেষ পর্যন্ত এই ইহুদি অলে হযরতে ঈসা আলাইহিস সালামর মারে ব্যভিচারিণী হইয়ে, জানিয়া হইয়ে, নাউজুবিল্লাহ হঅ। জি, দুশমনি গইত্তো দেই। আর আরেক দল তাইবো দে হন্নুন, وأحبته النصارى। এবং ঈসা আলাইহিস সালামরে বেশি বেশি মহব্বত গইত্তো দে হারা? খ্রিস্টান অলে। হারা? খ্রিস্টান অলে। حتى أنزلوه بالمنزلة التي ليست له। শেষ পর্যন্ত ইতারা ঈসা আলাইহিস সালামরে তুলতে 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 হডে লই গিয়ে, কে হদ্দে ফাইবা, 6 নম্বর পারার 19 নম্বর পৃষ্ঠাত, لقد كفر الذين قالوا إن الله هو المسيح ابن مريم। এক দলে হদ্দে আল্লাহ মানি ঈসা এরি ওডা। ডঁর গরি হঅ, নাউজুবিল্লাহ। আরেক দলে হদ্দে নয়, 10 নম্বর পারাত ফাইবা। 10 নম্বর পৃষ্ঠাত, 10 নম্বর পারা, 10 নম্বর পৃষ্ঠাত, وقالت النصارى المسيح ابن الله। ইতারা হদ্দে নয়, ঈসা ইবা আল্লাহ নয়, ইবা আল্লাহর ফোয়া। ডঁর গরি হঅ না, নাউজুবিল্লাহ। আরেক্কান হইয়ে দে হন্নান, لقد كفر الذين قالوا إن الله ثالث ثلاثة। হদুনে হদ্দে নয় বেডা, ইবা আল্লাহ ইবা নয়, ইবা আল্লাহর ফোয়া নয়। আল্লাহ তিনজন আছে, তিনজনর মধ্যে এনে আল্লাহ উগ্গা আছে, ইবা আছে, আর আঁরার ঈসাও আল্লাহ, হযরত মরিয়মও আল্লাহ। তইলে ইতারাও গোমরা অইয়ে না ন অয়? ইহুদি অল হযরত ঈসা আলাইহিস সালামর লয় দুশমনি গরি গোমরা অইয়ে। আনা? আর খ্রিস্টান অল বেশি মহব্বত গইত্তো যাই কি অই গিয়ে? গোমরা অই গিয়ে। তে এবারে ثم قال، ثم قال, হযরতে আলী মুর্তজা রাদিয়াল্লাহু তাআলা আনহু ফরমাতদ্দে, يهلك في رجلان, আঁর ব্যাপারো দুই ধরনর মানুষ অইবো, ইতারা হালাক অই যাইবো, ইতারাল্লাই ধ্বংস, ইতারাল্লাই ধ্বংস হালাকত। উন হন্নুন? محب مفرط, হদুন আঁরে বেশি মহব্বত গরিবো, আঁরে অতিরিক্ত মহব্বত গরিবো, মহব্বত গইত্তো যাই এদ্দুর পর্যন্ত হইয়ে দে, শিয়া অলর ভিতরে ফেরকা উগ্গা হয় দে, জিবরিলরে আল্লাহ হইয়ে দে, ধর ওহি লই যা আলীর কাছে। তাই জিবরিলে বলে ভুল গরি ফেলাইয়ে, চেহারা বলে এক ডইল্লা দে, ইবা মুহাম্মদ না আলী, ইয়ান বুঝিত ন ফারে দে। তে হতাল্লাই মুহাম্মদরে কি দি ফেলাইয়ে দে? মুহাম্মদরে আল্লাহর বাণী ফোঁছাই দিয়ে। দেওন আছিল দে হারে? ডঁর গরি নাউজুবিল্লাহ হইবা না? ইন মহব্বতর ঠেলানি। জি, অতি মহব্বতর হারনে শিয়া অল বিডা ফরি বাইন্দে দে, Ayatollah Khamenei, Khomeini হদ্দে, উনর হতা হইদ্দি, উনর হতা, জাহান্নামর কীট। তারফরে দি হদ্দে হন্নুন, আর উগ্গা অইলদি, ইতারা কি হর? مبغض مفرط يكرزني بما ليس في। আঁর ভিতরে যিয়ান নাই ইয়ান হইবো তারা। আর উগ্গা অইবো দে مبغض يحمله شنآن علي أن ينهتني। আর উগ্গা দল অইবো দে যারা আঁর লয় দুশমনি গরিবো, দুশমনি গরার হারনে ইতারা আঁর বিরুদ্ধে যাইতে যাইতে ইতারা আঁর শানর উঅর আঁরে অত্যন্ত আঁর লয় দুশমনি গইত্তে গইত্তে ইতারা আঁর জানর উঅর হতরা আনিবো, উন অইলদে খারেজি। উন অইলদে হযরতে মাওলা আলী শেরে খোদারে অতি মহব্বত গইত্তো যাই, যুন দইন গইত্তো গিয়ে, উন অইলদে শিয়া। এবং হযরতে মাওলা আলী শেরে খোদারে অতি দুশমনি গইত্তো যাই যুন, উন খারেজি। আমরা কি এদিকে ওদিকে যাব? আমরা সুন্নি কি এদিকে ওদিকে যাব? খবরদার, টিঁয়ার বোঁদা ন চাইস। আকো আল্লাহর ওয়াস্তে টিঁয়ার বোঁদা ন চাইস। টিঁয়া দিয়েনে শেষ গরি দের। খবরদার। আঁই আরজ গইজ্জুম, আঁর আল্লাহ দিলি সময় যা অইয়ে, আঁই আর এক্কে ন যাই। আঁই আরো যাইত ফাইত্তাম। যাইতে যাইতে আল্লাহর রহমতে ফজর ফইজ্জন্ত আঁই ঘুরিত ফাইত্তাম, ইক্কান ন যাইর। নবীরে মহব্বত গরনর দরকার আছে না নাই? হন কিতাবত লেইক্কে ন চাইস। আঁর রসুলে পাক উজু বানাদ্দে, উজু বানাদ্দে, রসুলে পাক উজু বানার। সাহাবায়ে কেরাম গিয়ে, كاد أن يقتتلوا على وضوئه। রসুলে পাকর উজুর ফানি ফরেদ্দে। এন দুই দুই গরের ফানি ফরিবাল্লাই। ইন্দি মেডিয়ে চাইর দে আঁই মেডিত ফরেন্নি, ইক্কে মেডিয়ে চাইর ইয়া গরি। সাহাবায়ে কেরাম এক ফোঁড়াও ফইত্তো ন দের। এনগরি আত বয় দে, এনগরি পাত্র বয় দে, ইন লইয়েনে পান গরে, মুখত মালিশ গরে, ইন লইয়েনে মাথাত মালিশ গরে। সুবহানাল্লাহ হঅ না। কিরে, আঁর রসুলে পাকে ফুছাল্লি, "ওবা, ما يحملكم على هذا؟ তোঁয়ারারে ইন গইত্তো হনে হইয়ে দে? এডিল্লা আঁর উজুর ফানি লই এইভাবে গরদ্দে, হনে হইয়ে দে?" ও মারে মা, সাহাবায়ে কেরাম তো হত চালাক, ইতারা হদ্দে, ইয়া রাসূলুল্লাহ, আল্লায় কোরআনত ন হয়, অনেও আঁরারে ন হন, অনেও ন হন, আল্লায় কোরআনত ন হয়। তবে আঁরা ইন গরিদ্দি, আঁরারে ইন গরিবাল্লাই উৎসাহ দিয়ে দে حب الله ورسوله। আঁরার ভিতরে আল্লাহ এবং রসুলর প্রেম আছে, ভালোবাসা আছে, ইশক আছে, মহব্বত আছে। ইয়ানে আঁরারে বাইধ্য গইজ্জে দে অনর অজুর ফানিরে তাবাররুক হিসাবে ব্যবহার গরিবাল্লাই। ইন মহব্বতর কিতাবত আছে দে। হডে লেইক্কে দে? ফুছার লইয়েনে ফুছার লদে আঁরাত্তুন, সর্বসাধারণ মানুষত্তুন। হ্যাঁ? সর্বসাধারণ মাইনষে হত্তুন জানিবো? হ্যাঁ? জাইল্লে আলেমে জানিবো। এদ্দুর তাই। আল্লাহ বুঝিবার তৌফিক দোক। আমিন হঅ। আজিয়েত্তুন আঁরার মাহফিল শুরু অইয়ে দে হইত্তার না লাঠির ফারত? ন মাতে। আঁরার মাহফিল ইয়ান দরকার আছে না নাই? ইয়ান আন্তর্জাতিক সুন্নি সম্মেলন। অনরার ইয়ান আঞ্চলিক। অনা? ইয়ান কি? ইয়ান অনরার ইয়ানো আল্লাহ দিলে ঈদে মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়ানো এক্কান সুন্নি অলর নাকি ওয়াবি অলর? ওয়াবি অলে ঈদে মিলাদুন নবী গরে না? ফাতাহে আজদম গরে না? ন গরে। তইলে হারা গরে দে? ইয়ানো সুন্নি সম্মেলন, ঠিক কি না? ইয়ানো দে আঞ্চলিকভাবে অনরা গইত্তে লাইগ্গুন। আঁরা কতিপয়, আঁরা কতগুন আলেমর উগ্গা সংগঠন আছে। আঁরার সংগঠনর নাম অইলদে আহলে সুন্নাত সম্মেলন সংস্থা। তই আহলে সুন্নাত সম্মেলন সংস্থার এক্কান মাত্র আঁরার উদ্দেশ্য, ইয়ান অইলদে আঁরার সুন্নি ভাই অলরে জাগাই তুলন। কি গরি তুলন? যারা মানুষ অলরে বুঝায় যে সুন্নি ইতারা, আর তো হনো মিক্কা সুন্নি নাই, সৌদি আরব গেলে এডে মিলাদ নাই, এডে কিছু নাই, ইতারা না ফাইয়ে দিন বেগিন। আঁই আরজ গইজ্জুম, ভালা গরি খেয়াল গরিবান। আঁই গেইয়ি দে সৌদি আরবত, অনর হজত গেইয়ি দে, আল্লাহ দিলে ফইত্তি বছর তো যাই, উমরাত নয় হজত। তো গেইয়ি দে 2003ত, 2003ত গেইয়ি আল্লামা সৈয়দ আলভী, আল্লামা সৈয়দ মুহাম্মদ বিন আলভী মালিকি রহমতুল্লাহ আলাইহি, এই কিতাব সহ, ইবা মক্কা শরীফর আলেম, ইবা মক্কা শরীফর মধ্যে ফোয়ালরে হাদিস ফরাইতো, হডে? হেরম শরীফত। ইবা সুন্নি আকিদার মানুষ দেই, ইবারে কি গরি দিয়ে দে? বাইর গরি দিয়ে। ইবা ইবার ঘরত হেরম শরীফত্তুন সোজা দইনে রোসাইফা বুলি এক্কান জাগা আছে, রোসাইফা। লেখি রাইক্কো, হনো এক সমত গেলে তো এলিয়ু। জি, রোসাইফা, শারে আল মালিকি, এন্ডে ইবার বাড়ি, ইবার বাড়ির মধ্যে ইবা সহিহ বুখারী শরীফর দরস দে, বুখারী শরীফ ফরায়। এডে গেইলাম দে 2003ত। তই এতানত্তুন সহিহ বুখারী শরীফ ফইজ্জি এবং ইবাত্তুন হাদিসর সনদ লই ইবায় আঁরে কিছু কিতাব দিয়ে বেগ্গুনরে দে। আঁর উস্তাদ জালালউদ্দিন আল কাদেরী রহমতুল্লাহ আলাইহি, আঁর উস্তাদ আল্লামা নঈমী সাহেব রহমতুল্লাহ আলাইহি সহ আরো বউত বড় বড় আলেম, ইবাত্তুন ফন্না ফইজ্যে। তো আঁই গুনাগার লাস্টে গেইয়ি দেরি, তো ইবাত্তুন ফন্নাও ফইজ্যে, কিতাবও ফাই, এদুন কিতাব ফাই, এর ভিতরে ইবা অনরারে দেখাইদ্দে হতাল্লাই, যেহেতু ইবার নাম অইলদে আল এলাম বি ফাতাওয়া আইম্মাতিল ইসলাম হাওলা মাউলিদিহি আলাইহিস সালাতু ওয়াস সালাম, অর্থাৎ আল্লাহর পেয়ারা নবীর মিলাদে পাক আছে দে, জায়েজ দে, ইয়ানর উঅর কিতাব লেইখ্যে দে। সুবহানাল্লাহ। জি। তইলে সৌদি আরব হদ্দে, ইয়ান তো এত্তে সৌদি আরব ন আছিল, ইয়ান তো হেজাজ আছিল, মুলকে হেজাজ আছিল, ইয়ানরে সৌদি আরব ডাহাইত অলে বানাইয়ে দে। আঁই হইতাম চাইদ্দি, এন্ডে সুন্নি আছে না? মিলাদ আছে না? মিলাদ শরীফ ফরে না? জি, জি। প্রতি সোমবারে, প্রতি বিশুদবারে মিলাদে পাক অয় এবং কিয়াম সালাম বেগ্গুনই আল্লাহ দিলে কাচ্চি বিরিয়ানি বেগ্গুন তাবাররুকাত বন্টন গরে। তই ইবার হাছে গেলাম দে কিতাব অক্কল ফাইদি। আঁই অনরার খেদমত আরজ গইত্তাম চাইদি। তইলে গোটা পৃথিবীর সুন্নি আছে না নাই? সুন্নি গোটা দুনিয়াত আছে না নাই? এরলা বাইরত্তুনও আঁরা সুন্নি আলেম অল দঅত দিয়েনে এক্কান সম্মেলন লালদিঘির ময়দানত গরি দি, শুধু এই হতাআন অনরারে বুঝাই দিবার লাই। ও আঁর বাংলাদেশর চট্টগ্রামর সুন্নি ভাই অল, সুন্নি শুধু আঁরা নয়, সুন্নি আকিদা শুধু এডে নয়, সুন্নি আকিদার মানুষ মিলাদ হঅ, কিয়াম হঅ, এই সমস্ত ইন বেগ্গিন সারা পৃথিবীত আছে, যেডে সুন্নি আছে, এডে মিলাদ কিয়াম আছে। সুবহানাল্লাহ। ঠিক কিনা হঅ না? হিন্দুপাড়া মসজিদ আছে না? মন্দিরত আজান আছে না? নাই। হিন্দুপাড়া যেন মসজিদ নাই, এডে এই মন্দিরত যেন আজান নাই, আজান ফাবি দে মসজিদত, মসজিদ ফাবি দে মুসলমান ফাড়াত। ঠিক কিনা হঅ না? ইয়ো, মিলাদ শরীফ ফাবি দে সুন্নি ফাড়াত। আঁরার হতা ইন বুঝাইবাল্লাই, সুন্নি বেগ্গুয়া আছে, এডে ন বেগ্গুয়া আছে। ইয়ানল্লাই আঁরার প্রচেষ্টা হন্নান? জি, আন্তর্জাতিক সুন্নি সম্মেলন ইয়ান। আঁই তো আল্লাহ দিলি যে হনো জাগাত যাই, আঁর সুন্নি ভাই অক্কলর রক্ষা কবচ হিসাবে আঁর বই ইন আঁই লই যাই দিবাল্লাই। আজিয়া ন আনি। আঁই আইস্যি দি সম্মেলনত, এত্তুন আঁই এক্কে চলি আইস্যি, ন আনি। আঁই আরজ গইত্তাম চাইদ্দি, যে হনো সমত, যে হনো বাতিলে অনরে জ্বালাইলি, অনে এনে বই ফাইত্তান ন, অনে এনে কিতাব তো বুঝতান ন। এ হতাল্লাই আশরাফুজ্জামান আল কাদেরীর অনরার ফোয়া, যাইয়েনে জামিয়াত্তুন অইলো, জামিয়ার ফাশত্তুন অইলো, আঁরে ফোন গরি অইলো, আঁর কিতাব ইবা সংগ্রহ গরিবেন। বর্ণচোরাদের কর্ণকুহরে, আরেগ্গুয়া আছে বিবেকের দুয়ারে হানি আঘাত। এই দুয়ো কিতাব সংগ্রহ গরিবেন, বাংলাত লেহা গেইয়ে দে, অনরাল্লাই বুলি একদম সমস্ত রেফারেন্স সহ। আল্লাহ দিলি বুঝিত ফারিবেন। আল্লাহ বেগ্গুনরে বুঝিবার তৌফিক দঅক, আমিন হঅ। বিশাল মাহফিল অয় ফান, বেগ্গুন যাইবেন, অনরার খেদমতত আরজ গরি যাই। کون کہتا ہے کہ رہتے ہیں آقا فقط مدینے میں؟ غلط ہے، رہتے ہیں آقا مومنوں کے سینے میں۔ সুবহানাল্লাহ। নিজর ভিতরে নবীরে যদি রাইত ন জানো, তইলে ইমানদার অন্নান মুশকিল আছে। ইমানদার অইবা ন অইবা হইত ফাইত্তান ন। আঁর রসুলে পাকে হয় দে, ইয়া ইমানদার অইবি দে, لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. তোর বাফত্তুন, তোর ফোয়াত্তুন, সমস্ত মানুষত্তুন আঁর মহব্বত বেশি অন ফরিবো। ইয়ান তো বেগ্গুনত্তুন হইয়ে দে। আরেক হাদিসত হদ্দে, ومن نفسه, নিজর জানত্তুনও বারে বেশি আঁই রসুলরে টাইল্লে তই মুমিন অবি দে। বড় গরি হঅ, সুবহানাল্লাহ। জান বড় না নবী বড়? এক্কেরে হঅ না বাফ, জান বড় না রসুল বড়? রসুল ইবাল্লাই হনিক্কারে টাল্টি বাল্টি গইত্তো নদ্দু। যে হনো ফোয়া, যে হনো যুবক, যে হনো ছাত্র, আঁই অনুরোধ গইজ্জুম, বাফ ডাই হইয়ুম, বাফরে, তুই এক্কেনা মেহেরবানি গরি আঁর নবীরে রাখিবি দে মাথার উঅর। হারে, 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 হারে? নবীরে মাথার উঅর রাবি। আঁর নবীরে মাথাত রাখ। সিদ্দিক আকবর, ফারুক আজম, উন আঁর নবীর অতি আদরর। বুকুত লইয়েনে শুরু অইয়ে দে ন না? ডঁর গরি হঅ, সুবহানাল্লাহ। আল্লাহ রাব্বুল আলামিন মাহফিলরে কবুল গরক, আমিন। যারা টিয়া দিয়ে, ফইসা দিয়ে, অর্থ দিয়ে, স্বার্থ দিয়ে, সুন্দর পরামর্শ দিয়ে মাহফিলত আইয়েনে দীর্ঘক্ষণ বই মাহফিল শুইন্নে, আল্লাহ রাব্বুল আলামিন প্রত্যেকরে এই মাহফিল দুনিয়ার নাজাত, আখিরাতর মুক্তির ওসিলা গরি দঅক, বেগ্গুনে হন আমিন।